যে জালেম কাফের অক্কলত্তুন দেশ লইবল্লা, হক লইবল্লা, মেরা মোহতরম দোস্ত বুজুর্গ, সহি রাস্তার মাঝে যারা তলোয়ার ধইজ্যে, অস্ত্র ধইজ্যে, সহি তরিকায় যারা সিয়াসত গরের, কোরআন হাদিসর রাস্তারে মিলাইয়েরে, মেরা মোহতরম দোস্ত বুজুর্গ, ঘুম নাই, খানা নাই, ফিনা নাই, কিছু নাই, মেরা মোহতরম দোস্ত বুজুর্গ। 1000 ন, হাজার হাজার মানুষর বেগ্গুন জমিনর মাঝে কদম দিলিও, অস্ত্র ঢালিলিও, তলোয়ার ঢালিলিও, কোটি কোটি মিলিয়ন মিলিয়ন টিঁয়া ঢালিলিও, সিয়াসত যুন আছিল শেষ অই গেলিও, চকর জুতিও যদি শেষ অই যাগই, নিজর শক্তিও যদি হারাই যাগই, তারফরেও আল্লাহ তাআলা আজাদিয়তর বউটারে ন দেহাইবো, যেতক্ষণ ফইয্যন্ত আঁরা নিজর হালতরে ফাল্টাই ন ফারি। আল্লাহ তাআলা ওয়াদা গরের, মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহ অতক্ষণ ফইয্যন্ত কাফেরর হালতরে ফাল্টাই ন দিবো, মগর হালতরে ফাল্টাই ন দিবো, মেরা মোহতরম দোস্ত বুজুর্গ। অনে ক্যাম্পর জমিনর মাঝে বই বইয়েরে এজতেমাই দোয়া, এনফেরাদি দোয়া, মাদ্রাসাওয়ালা মাদ্রাসাত, তবলিগিওয়ালা তবলিগত, যুদ্ধর ময়দানওয়ালা যুদ্ধর ময়দানত, আল্লাহর হাছে চকর ফানি গরা গরা ফেলাইলিও, আল্লাহ তাআলা কামিয়াবির রাস্তা দেহাইতো ন। কামিয়াবির রাস্তা দেহাইবল্লা আল্লাহ তাআলা 1500 বছর আগে অইতে লইয়েরে কোরআনে কারীমর মধ্যে নবীর ওয়াসিতায় দেহাই দিয়ে, ও নবী তুঁই হই দঅ, আঁই আল্লায়ে মুসলমান মুমিন বান্দার হালত তারা নিজেরা নিজে যতদিন ফইয্যন্ত ফাল্টাই ন ফেলা, ততদিন ফইয্যন্ত গাইর কওমর যুন আছে, উনরে আঁই নরম বানাইতাম ন। এতল্লাই আঁরা যিবা নিশা হাইর, ইবাত্তুন নিশা হানা বাদ দিয়া ফরিবো। ট্যাবলেট ব্যবসা গরি দে ইবা বাদ দিয়া ফরিবো। ট্যাবলেট আঁটাই দে ইবাত্তুন বাদ দিয়া ফরিবো। জেনা গরেদ্দে মাইয়াফুয়া মরত ইবাত্তুন জেনা বাদ দিয়া ফরিবো। হারাম বাদ দি হালাল ঢুকা ফরিবো। বেগ্গুন যাতে ফিলিস্তিনর মুসলমানর মতো, আফগানিস্তানর মুসলমানর মতো হারামি রাস্তারে ব্লক গরি, বন্ধ গরি, হারামি রাস্তার মাঝে গিরা মারি, যেত্তে হালালি রাস্তা ধরিয়ুম, খুদার কসম গরি হইর, আল্লাহর ওয়াদা অনুযায়ী আল্লায় আরকানর মুসলমান অক্কলর জমিনরে ফতহ গরি দিবো, আসান গরি দিবো, আলহামদুলিল্লাহ। ইয়ে হদুনরে দেশত গলাই দিয়ে, আর হদুনরে গাট্টি লইয়েরে তবলিগত ফোঁছাই দিয়ে, আর হদুনরে হইদ্দে আঁরা টিঁয়া ফইসা যা লাগে তা চাঁদা গইল্লে, মাদ্রাসা সভা গইল্লে কি লাগে তে বেগ্গিন দি দিয়ুম, তুঁই চিন্তা ন গইজ্জো, মাদ্রাসা বন্ধ ন গইজ্জো। হদুনরে মাদ্রাসার ভিতরে গলাই দিয়ে, আর হদুনরে তবলিগত আঁটাই দিয়ে, আর উগ্গুয়ারে ইমাম সাব হুজুররে ইমামতিত ধরাই দিয়ে, খতিব সাবরে খতিব সাবত ধরাই দিয়ে, ওয়াজ হদ্দে ইবারে ওয়াজর ময়দানত ধরাই দিয়ে, তবলিগ গরেদ্দে ইবারে তবলিগর রাস্তাত দুঁরাই দিয়ে, হদুনরে বিদেশ দুঁরাই দিয়ে, আর হদুনরে ময়দানত গলাই দিয়ে। হদে এডের ভিতরে কামিয়াবি আছে, এডের ভিতরে রাস্তা আছে। খুদার কসম গরি হইর, এডের ভিতরে কামিয়াবি আসল কামিয়াবি নয়। আসল কামিয়াবি মাদ্রাসাওয়ালা মাদ্রাসাত ঠিকে হাজ গরের, মক্তবওয়ালা মক্তবত হাজ গরের, তবলিগওয়ালা তবলিগত হাজ গরের, এন্দিল্লা ময়দানওয়ালা ময়দানত হাজ গরের। আর বাদ বাকি যুন আছি, আঁরা যদি নিশা হানা বাদ দি ন ফারি দে অইলে, এডের ভিতরে কামিয়াবি নাই। আঁরা যদি জেনা গরা বাদ দি ন ফারি দে অইলে, এডের ভিতরে কামিয়াবি নাই। জেনা, নিশা, হারাম, হালাল, ইন বেগ্গুন ফরক গরি যদি আঁরা নিজর হালতরে ফাল্টাই ফাইজ্জি দে অইলে, খুদার কসম গরি হইর, মুজাহিদ 100 জনর দরকার নাই, 1000 জনর দরকার নাই। একজন যদি তলোয়ার মারে, আল্লাহ হইবো দে, "وما رميت إذ رميت ولكن الله رمى।" ও বান্দা, তুই একজনে তলোয়ার ধইজ্জস, তুই মাইজ্জস দে উগ্গুয়া, আঁই আল্লাহ 1000গুয়া মারি দিয়ি, সুবহানাল্লাহ। মাইজ্জে দে হজনে? তলোয়ার মাইজ্জে দে হগ্গুয়া? গুলার কি হয় দে? গুলির গুলি হগুয়া? মাইজ্জে দে উগ্গুয়া, মরি যারগই দে 70 জন। এহন মুজাহিদে যেত্তে চিন্তা গরের, আঁই মাইজ্জি দে উগ্গুয়া, মরত দেগা 70 জন। আল্লাহ কোরআনে কারীমর আয়াত নাজিল অইয়ে দে, "وما رميت إذ رميت ولكن الله رمى।" বান্দা, যুদ্ধর ময়দানর মাঝে তলোয়ার তুই মাইজ্জস দে ন, সাহাবা, তলোয়ার মাইজ্জি দে আঁই। তোর হাম অইলদে শুধু টানি দন, বাদ বাকি উগ্গুয়া জাগার মাঝে হাজার গুলি ফেলাই হাজারো মানুষ মারন, আঁই আল্লাহ পাক রব্বুল আলামিনর জিম্মাদারি। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, 1 নম্বর কামিয়াবির রাস্তা। আঁই দোনো যদি কামিয়াবি চাই, 1 নম্বর কামিয়াবির রাস্তা, আঁরা রিফিউজির জমিনর মাঝে আঁরাত্তু আঁরার হালতরে কি গরি ফেলা ফরিবো যে ফাল্টাই? হদ্দে হালত কেনগরি ফাল্টাই, যদি হনো তরিকা আছে নে? কেন কা ভাইতা? হালত কি হদ্দে, দুনিয়াবি হালত অইলে বেগ্গিন ফাল্টাই ফারে। শুধুমাত্র নিশা হাদে ইবার নাকি, ইবার হালত নাকি ফাল্টাই ন ফারে দে। তইলে দুনিয়াবি আঞ্জাম, লাইন ধরদ্দে লাইন হন্তু বেহর, উজু হরিম বেগ্গুন গরি জানের। হাকে হদ্দে জিম্মাদার অক্কলে জিম্মাদারি, হত তরিকালে জিম্মাদারি ফালন গরের। দুনিয়াবি জিম্মাদারি বেগ্গুন ফালন গরিত ফারে। আর আখিরাতর ক্ষেত্রে যাইয়েরে নিশা হাদ্দে ইবার এক্কা বেগ্গুন একমত অইয়েরে নিশা হানা বন্ধ গরি ন ফারে। দোয়ানর মাঝে যিবা গাঁজা হাবার মানুষ অক্কলরে দোয়ানর সাডালত বোয়া গরাই গরাইয়েরে, ইবারে কা বেগ্গিন একমত অইয়েরে সমাজবন্দি অইয়েরে ইবারে কা বন্ধ গরি ন ফারে? নেতা যিন বানাইয়্যে আঁরা, নেতা ইবাত্তুন দুনিয়াবি হাজ, উখরবি হাজ, বেগ্গুন মলই অলরে লাগিলে মলই অল লইবা ফোঁয়ারে আতে, সিয়াসি লাগিলে সিয়াসিরে লইবা, পুলিশ লাগিলে পুলিশরে লইবা, বেগ্গুন আতত লইয়েরে, হায়াত মউতর হনো বিশ্বাস নাই। 8 বছর জিয়াতা থাকিবা নাকি 70 বছর জিয়াতা থাকিবা, ইন হনো টার্গেট হনিক্কাত্তু নাই। যতদিন থাকিবা, নেতাগিরি যিয়ান গরিবা ইয়ান, আল্লায় তোঁয়ারে নেতাগিরি লইয়েরে কিয়ামতর মাঠর দিন তোঁয়ার মাথারে লাম্বা গরিয়েরে, কিয়ামতর মাঠর দিন তোঁয়ার ইজ্জতরে বাড়াই দিয়েরে, আল্লায় তোঁয়ারে আখেরাতত নেতা বানা ফান গরি নেতাগিরি গরিবা। তখন ইবারে হদে নেতাগিরি। আল্লাহ আঁরার আকাবিরিন হযরত অক্কলে হইতো, شیر کے ایک دن کی زندگی گیدڑ کی 100 سالہ زندگی سے بہتر ہے۔ বাঘর ডিক্কা গরি একদিন বাঁচি থাকিও, শিয়ালর ডিক্কা গরি 70 দিন বাঁচি থাকনর হনো দরকার নাই। শিয়ালর ডিক্কা 70 দিন দুঁরি দুঁরি, ধাই ধাই, কুঁইরত্তুন ফইয্যন্ত ধাই ধাইয়েরে জীবন হাডন, ইয়ান কামিয়াবির রাস্তা ন। একদিন বাঁচি থাকিলে একদিন কুরআনর আইন, হাদিসর আইন বাস্তবায়ন গরি দুনিয়াত্তু জমিনত্তু যাইয়ুম। আঁই যেন জিম্মাদার, আঁরে যেন রহবর বানাইয়্যে, আঁরে যেন জিম্মাদার বানাইয়্যে, আঁর জিম্মাদারি ইয়ান যেন নাজায়েজ তরিকার ন আঁডে, আঁর জিম্মাদারি, আঁর শক্তি অনুযায়ী, তাকত অনুযায়ী, সাহারা যার লাগিবো লাগক, পুলিশর লাগিলে লাগক, আর্মির লাগিলে লাগক, র‍্যাবর লাগিলে লাগক, কি হদে সিয়াসির লাগিলে লাগক, উলামায়ে কেরাম অক্কলর লাগিলে লাগক, মুজাহিদর লাগিলে লাগক, যার জরুরত আছে, তার জরুরত ব্যবহার গরি, কুরআনর আইন অনুযায়ী, কুরআনর আইন অনুযায়ী, কানুন অনুযায়ী, যেন মানুষ হারামি রাস্তাত্তুন বাঁচি থাকে, ইয়ানর নাম অইলদে জিম্মাদারি ফালন গরা। এইল্লা জিম্মাদারি যদি আঁরা ফালন গইত্তাম, এই নামাজর টাইম অইলে আজান দিলে হনো মানুষ দোয়ান খুলিয়েরে বই ন থাকিতো। অথচ এডে আজান দের, নামাজ ফড়ির আঁরা, আর বাদ বাকি বেগ্গুন হডে? দোয়ানত বইড়া। কেনে ফারের? আঁর ফারা ন ফারের, আঁর হারা ন ফারের, অনর হারা ন ফারের, অনে ফরিষ্কার হঅর ফিন্দিয়েরে, সমাজর মাঝে বেগ্গুন অনরে মহব্বত গরের, আদর গরের, অনরে নেতা হঅর, জিম্মাদার হঅর, অনে হইলে বেগ্গুন মানিবান হঅর, অনে হরকত ন গরন দে তল্লাই, আল্লায় অনর হরকতর মাঝে বরকত ন দের, মানুষ শুধু দোয়ান নাম্বারি নামাজ ফইত্তো আনিবার। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, আরকানর জমিন কামিয়াবির রাস্তা বা কামিয়াবির রাস্তা দিয়েরে যদি জমিন ফতা গইত্তো মনে হদ্দে অইলে, জমিনর মালিক বইনতো মনে হদ্দে অইলে, আঁরা বেগ্গুনত্তুন শুধু আঁর ঘরর হালত ফাল্লাইলে ন অইবো, আঁই নিজে নিজে তবলিগ গইল্লে, তবে নিজে নিজে ওয়ায়েজ অইলে, নিজে নিজে আলেম বনি গেলাম বই, নিজে নিজে নামাজ ফড়িয়া বনি গেলাম বই, ন অইবো। ফইত্তে আবির সম্বাদে, নামাজ ফইত্তে আবির সম্বাদে, অনত্তু হমপক্ষে অনর ঘরত লইয়েরে, মসজিদ লইয়েরে আইতে ঘর যিন আছে, ইনর দরজাগান অইলে বাইজ্জা দিয়া ফরিবো, উডো। ও বাজি অল উডো, ফজরর টাইম অই গিয়ে, নামাজ ফড়ো। একদিন বাইজ্জাইয়ো, দুই দিন বাইজ্জাইয়ো, তিন দিন বাইজ্জাইয়ো, 10 দিন বাইজ্জাইয়ো, একদিন না একদিন ঘর বাইজ্জাই দিন তো মুসল্লিয়ানে কেরাম অক্কল নামাজ ফড়িয়া ফোয়া অথবা বাফ, ইতার ঘরত্তু নামাজ ফইত্তো মসজিদত আয়া শুরু অইবো ইনশাআল্লাহ। একদিন না একদিন আয়া শুরু অইবো। তহন অনে কামিয়াব। ইয়া নামাজ শুধু আঁই ফড়ির দে, আর জনরে এসলা গরিবল্লা নিয়ত ন গরি। তই অনে একজনে নামাজ ফড়ি দেশ ফাইবান, অনে একজনে আমল গরি কামিয়াব অইবান। আমল ইবা ফিলিস্তিনর মুসলমানর মতো, আফগানিস্তানর মুসলমানর মতো বেগ্গুন ইত্তেফাক ইত্তেহাদ অইয়েরে যেতে সমস্ত হারাবর দরজা, সমস্ত হারাবর রাস্তা, দরওয়াজা যেতে বন্ধ গরিবা, আল্লায় অটোমেটিকলি এই শরায়ত ইয়ানর উসিলায় আল্লায় অনরে কামিয়াব গরিবা, আলহামদুলিল্লাহ। তাইলে কামিয়াবির রাস্তা আঁরা তোয়াইতো চাইদ্দে অইলে ফইলা সাথ মানে কি গরা ফরিবো যে আল্লার কুরআনর কানুন অনুযায়ী আঁরাত্তু নিজর হালতরে নিজরে কি গরা ফরিবো যে ফাল্টা ফরিবো। ফারিম না ইনশাআল্লাহ? অ ভাই, ফাইজ্জুম না? নিশা হাইদ্দে ইতারা নিশা বন্ধ গরি ফাইজ্জুম না? নইলে ওয়াজ ফরে হনো হাজ ন অইবো, ইন এত ফুনিতে এঙ্গরি হাল্লা ওয়া, এঙ্গরি ওয়া, সাত গন্না দে গন্না চাই, যাবির সময় বিনি পাতার মোচা দিয়ে নে কি দিয়ে নে, গোগো লইয়েরে ঘরত যাই গিয়ে। এডে আর কিছু ন অইবো। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, যে যিয়ানত আছি ইয়ানত্তুন নিজর হালতরে ফাল্লাইবা, আঁই এহন হন হালতত আছি। দেশর আজাদিয়ত চাইদ্দে অইলে, কামিয়াবি চাইদ্দে অইলে, আঁর ফুজ্জিয়াইন্দর ভবিষ্যৎ জিন্দেগি চাইদ্দে অইলে আঁত্তু কি গরা ফরিবো? এহন আঁরার ফুজ্জিয়াইন্দর ভবিষ্যৎ জিন্দেগি নাই তো। মাদ্রাসাত ফরদ্দে ইবা, ফটিয়া হাটহাজারী ফরদ্দে, ফরীক্ষা ন দিয়েরে আই যাগই। ফরীক্ষার টাইম অইলে। এডে যিন ফরেরা, হদুন ফরীক্ষা, ফরীক্ষার টাইম অইলে হডে যাগই, হুজুর তারা তোয়াই ন ফার। কিরে? ফইন্দে ফরীক্ষার টাইমে কেউ ফরীক্ষা ন দে? ফটিয়া হাটহাজারী ফরের, কক্সবাজার ফরের, চিটাং ফরের, ঢাহা ফরের, কি হঅদে, ইন ফরীক্ষার টাইম অইলে আরকানর ফোয়াইন বেগ্গুন লুয়াই লুয়াই কে আই কে যাগই, হদুন লুয়াই আই যাগই, হদুন ফা ন যা এডে, হুজুর অলে বেগ্গুনে মিটিং গরে, কিরে, আঁরা ফোয়াইন রাখি কে ন ফারি ফরীক্ষার সময় হদুন হদুন। এবার রিসার্চ গরি দেখেদ্দে, হদে, ফরীক্ষা ইয়ান এক্কান ভবিষ্যৎ চিন্তা গরি মানুষে ফরীক্ষা দে। ইবার ভবিষ্যৎ কি? আঁই হন্নত যাইয়ুম, এই ফরীক্ষার রেজাল্ট ইয়ান লইয়েরে আঁই হন্নর মাঝে আলেমর, আঁর শক্তি দেহাইয়ুম, আঁর এলমর মর্তবা দেহাইয়ুম, আঁর এলমর খেদমত হনত গইজ্জুম দে আঁই সার্টিফিকেট ইয়ান লই। আঁই 10 ক্লাস ফাস অইয়্যি রে, 10 ক্লাস ফাসর সার্টিফিকেট ইয়ান লই আঁই হনত যাইয়েরে মাস্টারি গইজ্জুম দে। ইবার এক্কান ভবিষ্যৎ টার্গেট থাকে। আঁরার ফুজ্জাইনত্তু ভবিষ্যৎ টার্গেট ইয়ান নাই। আঁই হনত যাইয়েরে মুদরিসি গরিয়ুম, হনত যাইয়েরে ইমামতি গরিয়ুম, হনত যাইয়েরে খতিবগিরি গরিয়ুম, হনত যাইয়েরে আঁই দ্বীনর খেদমত গইজ্জুম। আঁত্তু কিছু নাই, আঁত্তু মুম নাই, ফিস নাই। আঁই যাইয়ুম হডে, অইলে নইলে আঁত্তু এন্দিলা হষ্ট গরি জীবন হাডাই দিয়া ফরিবো এন হই, আঁরার ফুজ্জিয়াইন্দে শেষ ফরীক্ষার মাঝে অংশগ্রহণ ন গরি, ফটিয়া হাটাজারি মাদ্রাসাত্তু বউত ফুয়াইন আই যাগই আছে। ইন ফটিয়া হাটাজারি উলামায়ে কেরাম অক্কলর রিসার্চর হতা হইদ্দে অনরা। ফটিয়া হাটাজারির বড় বড় উলামায়ে কেরাম অক্কলে চিন্তা গরেদ্দে, ফুয়াইন 100 তাইলে কিন্তু 50 জন যাগোগা। লক্ষ্য ন ফাই আঁরা হদুন। হদ্দে ফুয়াইন্দর আরকানর মুসলমান অক্কলর ভবিষ্যৎ নাই। কি গরিবো আঁরার ফুজ্জিয়াইন্দে বড় অইয়েরে? আঁই কি গইজ্জুম দে ফন্না ইন ফরিয়েরে অইলে নইলে আঁত্তু জমাত গনা ফরেদ্দে। বয়স অইলে মাত্র বিয়া শাদি অই যাইবো, তারফরে হেদমতত লাগি যাইয়ুম বই, যা ফারি তা গইজ্জুম, ন ফাইল্লে ফেট বান্দিয়েরে চইল্লে দিন লইয়েরে সুন্দর গরি হাই। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, আঁরার ফুজ্জিয়াইন্দে যেন ভবিষ্যৎ টার্গেট ইয়ান নষ্ট ন গরে, ভবিষ্যৎ যেন টার্গেট থাকে, আরকানর জমিনত যাইয়েরে মসজিদ মাদ্রাসা বাঁধি, আবার দ্বীন ইসলামর পতাকারে, ঝন্ডারে, দ্বীন ইসলামর বউটারে উঁচু গইজ্জুম দে, আঁরার ফুজ্জিয়াইন্দর জেহানর মাঝে ইয়ান যেন থাকে, ভবিষ্যৎ টার্গেট যেন থাকে, ইয়ানল্লাই আঁরা বেগ্গুনত্তুন নিজর হালতরে নিজত্তু ফাল্টা ফরিবো, নিজর হালতরে ফাল্টাই দিলে আল্লাহ গাইর কওমর হালতরে ফাল্টাইয়েরে, আল্লাহ গাইর কওমরে নরম বানাই দি, গাইর কওমরে মগলুব গরি দি, রোহিঙ্গা মুসলমান অক্কলরে গালেব গরি দি, আল্লাহ তাআলা আরকানর জমিনর মালিক বানাই দিবো ইনশাআল্লাহ। ইয়ান অইলো 1 নম্বর শর্ত। এরফর 2 নম্বর শর্ত, আঁই দনত্তু যদি হার এক্কান জিনিসর মাঝে যদি কামিয়াবি হাসিল গইত্তো মনে হদ্দে অইলে, হাস গরি আরকানর মুসলমান যে মুসিবতত ফইজ্জে এহন, মুসিবত ইয়ানত্তু যদি উইট্টো মনে হদ্দে অইলে আঁত্তুন, অনত্তুন, ফইলা সাতর মাঝে আঁরাত্তুন আল্লাহ বেশি নারাজ অদে জিনিসত্তু আঁরাত্তু কি থাকা ফরিবো দে, বাঁচি থাকা ফরিবো। এহন আল্লাহ বেশি নারাজ অদে জিনিস কি? আল্লাহ বেশি নারাজ অদে জিনিস ক্যাম্পর মাঝে কি আছে? আল্লাহ বেশি নারাজ অদে জিনিস ক্যাম্পর মাঝে কি আছে? গোডা আগাগুরা রিসার্চ গরি দেখন দইলে অনে, চিন্তা গরি গবেষক অক্কল যারা মাথাওয়ালা আছন, চাইরো মিক্কা বেগ্গুনে চিন্তা গরি চাইলে, আঁরার ক্যাম্পর ভিতরে জাগা বজাগা, নিচে রাখি পারিবা। হার জাগার মাঝে আল্লাহ নারাজ অদে এন্দিলা এক্কান জিনিস যিয়ান আমগি অই, যিয়ান আঁরা চাইতো চাইলে রিসার্চ গরি দি তারার হতা যদি অনরা ফুইনতো চন, আরকানর মুসলমান এক্কান আল্লাহ নারাজ অদে এন্দিলা এক্কান বেশি ডঁর হাজর মাঝে মশগুল। কি? ফুসার গইল্লে হনো ইয়াবা নে? নয়। ইয়াবার হতা আগে হই ফেলাই হুজুর তারা, বিভিন্ন হুজুর অলে ময়দানত হঅ। ইয়াবা ফারার মাঝে 100 মানুষ থাকেদ্দে অইলে তিনজন চাইরজনে ইয়াবা গরেদ্দে। অথবা 10 জনে গরের আর অইনে ন গরের। হ্যাঁ, নয় যে? তইলে কি? চুরি? না। চুরিও 100-র মাঝে নইলে পাঁচজনে গরেদ্দে। ডাহাটি? না। 100-র মাঝে নইলে দুইজনে তিনজনে ডাহাটি গরেদ্দে। দুহা? দুহাইও 100-র মাঝে নইলে, কি হদ্দে, ব্যবসায়ী অলর ভিতরে 100 জন যদি দুয়াইন্না থাকেদ্দে অইলে, 100 জনর ভিতরে পাঁচজন ছজনে দুহা ব্যবসা গরে। তইলে কি? মেরে মোহতরম দোস্ত বুজুর্গ, 2 নম্বর শরাইত অনুযায়ী আঁরা যদি আল ইহতিরাজু আনিল মাসিয়া, গুনাত্তুন যদি এহতেরাজ গরিবল্লা, বাঁচিবল্লা চাইদ্দে অইলে, আল্লাহ নারাজ অদে, আল্লাহ বেশি গুস্সা অদে, কি গুনা ক্যাম্পর ভিতরে বেশি আম গিয়ই, বেশি সাপ্লাই গিয়ই। ইয়ান যদি অনে রিসার্চ গরি দেখন, ইয়ান চুরি নয়, ডাহাটি নয়, ইয়ান ইয়াবা ব্যবসা নয়, ইয়ান মানুষরে গালি দন নয়, ইয়ান মানুষরে হষ্ট দন নয়, ইনো বড় বড় অফরাধ। কিন্তু যে জিনিস্সান আল্লাহ বেশি গুস্সা অই যাগই, এন্দিল্লা এক্কান জিনিস ক্যাম্পর ভিতরে আম গিয়ই, ইয়ানর নাম অইলদে জেনা। ইয়ানর নাম কি নাম যে? জেনা। মেরা মোহতরম দোস্ত বুজুর্গ। হদ্দে হুজুর, জেনা তো জোয়ান অলে না গরিবার সুযোগ ফা, বুড়া মাইনষে কি সুযোগ ফার নেই না? মেরা মোহতরম দোস্ত বুজুর্গ, জেনা গরিবল্লা নিজর ফর্দাওয়ালা জাগা ইস্তেমাল গরন্নান দরকার নয়। ইনসান জাতি যুন আছে, ইনে হাতেও জেনা গরি ফারে, ঠেঙেও জেনা গরি ফারে, চোখে জেনা গরি ফারে। মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহর নবী হাদিসর মধ্যে ফরমার, "ওয়াল আইনাইনি জিনাহুমা আন নাজার।" চোগে জেনা গরে, মেরে মোহতরম দোস্ত বুজুর্গ, চোগে কেনগরি জেনা গরে দে ইয়ান যদি অনরাত্তুন চাইতো মনে হয়, আল্লাহর নবী হাদিসর মধ্যে ফরমার, দুই চোগে জেনা গরে, দুই চোগর জেনার নাম অইলদে বেগানা মাইয়াফুয়াইন্দর মিক্কা মরতফুয়াইন্দর নজর যন। বেগানা মরতফুয়াইন্দর মিক্কা মাইয়াফুয়াইন্দর নজর যন। বেগানা মাইয়াফুয়াইন্দর মিক্কা মরতফুয়াইন্দর নজর যন। দুই হাতেও জেনা গরে, মেরা মোহতরম দোস্ত বুজুর্গ। বেগানা মাইয়াফুয়াইন্দর গার মাঝে যদি আঁর যদি এন্দিল্লা ইজ্জতওয়ালা হাত যদি বাজাইদ্দে অইলে জেনার নিয়তে, তইলে দুই হাতে জেনা গইজ্জে, মেরা মোহতরম দোস্ত বুজুর্গ। ওয়াল ইয়াদানি জিনাহুমা আল মাশিয়ু। দুনো ঠ্যাঙে জেনা গরে, কেনগরি জেনা গরে? আঁরে সময় দিয়ে দে মোবাইলর মাধ্যমে এতটায় যাইবল্লা হইয়ে, আঁই সময় দিয়ে দে ফলানা জাগাত আইবল্লা হইয়ে। এ জাগা ইয়ানর মাঝে আঁর দুই ঠ্যাং দিয়রে আঁডি যাইদ্দে, ইয়ান অইলদে দুই ঠ্যাঙর জেনার গুনাহ। মেরে মোহতরম দোস্ত বুজুর্গ, আঁরার মুরব্বিয়ানে কেরাম অক্কল হনো ইয়াবা ব্যবসার মাঝে জড়িত আছে দে ন, কিন্তু রাস্তাত্তুন আঁডি যাইবার সময় মাঝে মাইয়াফুয়াইন যদি বেফর্দা অইয়েরে আঁডেদ্দে অইলে মাইয়াফুয়া ইবার মিক্কা হারাফ নজর যানে নাকি ন যা? মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহ পাক রব্বুল আলামিন ইনসান জাতিরে আল্লাহ তাআলা হয়েক্কান জিনিসর তাকতরে বানাই দিয়ে, বুড়া অইলেও তাকত ইন কেঁচা থাকে। এর ভিতরে এক্কান তাকতর নাম, যিবা আঁর দাদা বয়স্ক অই গিয়ই, নানা বয়স্ক অই গিয়ই, যিবা আঁর নানির ফোঁয়ারে ঘুম যাইবার তাকত হারাই ফেলাইয়ে, ইবা ফইজ্জন্ত রাস্তাত্তুন যদি এঁরাইয়া মাইয়াফুয়াইন যদি আঁডি যাদ্দে অইলে, নাজায়েজ তরিকা লইয়েরে যদি এন্দিল্লা টাইট ফিট হঅর ফিন্দিয়রে আঁডি যাদ্দে অইলে, আঁর নানা বয়স অই গিয়ে দে, নানার ফইজ্জন্ত নজর যানে নাকি ন যা? হদে ইবাত্তুনও নজর যা। কিন্তু ইবা ইয়াবা ব্যবসা গরে দে ইন ন চিনে, ইয়াবাই ন চিনে, মোবাইল টানে দে ইনও ন জানে, কিছু ন চিনে। কিন্তু ইবার নজরগান হারাফ অনর হারনে হদে ইবা নজরর গুনাহ গইজ্জে, জেনার গুনাহ গইজ্জে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, জেনার গুনাহ যিয়ান আছে ইয়ান ক্যাম্পর জমিনর ভিতরে আম অই গিয়ই। ও দুনিয়ার মরতফুয়াইন অল, জুয়ান মানুষ অল, অনরাত্তু এক্কান সুয়াল থাকিত ফারে হুজুর। যার মাইয়াফুয়া উয়াত্তে যদি ফর্দার সাথে ঘরর মাঝে রাখেদ্দে অইলে, আঁরার জুয়ান অক্কলত্তুন তিন রাস্তার মোয়ার মাঝে বইয়রে জেনার মিক্কা নজর ন যাইতো? আল্লাহর নবী হাদিসর মধ্যে ফরমার, হযরত আবু মুসা রাদিয়াল্লাহু তাআলা আনহু ফরমার, আল্লাহর নবী ফরমায়ে, কুল্লু আইনিন জানিয়া। ফত্যি উগ্গুয়া মাইয়াফুয়ার চোগে জেনা গরে, ফত্যি উগ্গুয়া মরতফুয়ার চোগে জেনা গরে। কেনগরি জেনা গরে? ওয়াল মারআতু ইযা ইস্তা'তারাত ফামাররাত বিল মাজলিসি ফাহিয়া কাযা ওয়া কাযা, ইয়ানি জানিয়া। ও ফর্দানশীন মা বইনাইন অল, আল্লাহ তাআলা অনরারে রহমতর নজরে চাই, মহাব্বতর নজরে চাই। অনরে দুনিয়ার মাঝে হামাই গরিবল্লা তাকত ন দে, অনরারে হাম গরিবল্লা লাজেম গরি ন দে। ফইসা হামাইবল্লা রাস্তাত্তুন বাইরে নেলিবল্লা অনরে এজাজত ন দে, কিয়ল্লা হইত ফারনে? মরতফুয়াইন্দে যেদুন হষ্ট বরদাস্ত গরিয়রে জমিনর মাঝে নেলিয়রে হাম গরি আইত ফারিবো মা। ও মাইয়াফুয়াইন, রইদর মাঝে অনে রুয়ারুই ফাইত্তা ন। ও মা অল্লে, অনরা জমিনর মাঝে যাইয়রে ফাডা রইদর মাঝে খের বাছি ফাইত্তা ন। এতল্লাই আল্লাহ পাক রব্বুল আলামিনে কোরআনে কারীমর আয়াত দ্বারা বুঝাই দিয়ে দে, জমিনর মাঝে মাইয়াফুয়াইন্দে হাজ গরিবো দে ন, মরতফুয়াইন্দে হাজ গরিবো দে। দলিল কি? ইয়া আইয়ুহাল্লাযীনা আমানু ইযা নুদিয়া লিস-সালাতি মিন ইয়াউমিল জুমুআতি ফাসআউ ইলা যিকরিল্লাহ ওয়া যারুল বাই', যালিকুম খায়রুল লাকুম ইন কুনতুম তা'লামুন। ফাইযা কুদিয়াতিস সালাতু ফান্তাশিরু ফিল আরদ। আল্লাহ তাআলা কোরআনে কারীমর এ আয়াতর মাঝে অনর যদি নামাজ ফরা শেষ অই গিয়ে দে অইলে, অনর এবাদত গরা শেষ অই গিয়ে দে অইলে, ফান্তাশিরনা ফিল আরদি ন হঅ। আল্লাহ তাআলা আমরর সিগা, মুজাক্করর সিগা ইস্তেমাল গইজ্জে, মহিলা অক্কলর মুয়ান্নাসর সিগা ইস্তেমাল ন গরে। আল্লাহ কোরআনে কারীমর এ আয়াত দ্বারা বুঝাদ্দে, জমিনর মাঝে হষ্ট গরিয়রে হামাই গরনর একমাত্র জিম্মাদারি মরতফুয়াইন্দর, মাইয়াফুয়াইন্দর নয়। ও মা অল্লে, মরতফুয়া রাতিয়া দিনর মাঝে টমটম চালাদ্দে, আরেক্কান গাড়ির মাঝে বাইজ্জেরার থাবা মারিয়রে, সোয়ার দিয়রে দুইজনর মাঝখানে হজিয়া অইয়ে নাকি ন? একজন আরেকজন লইয়রে বাজারর মাঝে হজিয়া অর, বেচাকিনার মাঝে হজিয়া অর, গাড়ির ড্রাইভারে ড্রাইভারে হজিয়া অর, আল গইত্তে গিয়ে দিয়ে, জাল গইত্তে গিয়ে দিয়ে, মালিকে মালিকে হজিয়া অর, মেরে মোহতরম দোস্ত বুজুর্গ। ও মা অল্লে, অনরাত্তুন যদি জমিনর মাঝে হামাই গইত্তো যা ফইত্তো, তাহলে অনরাত্তুন মারামারি দিয়া ফইত্তো, ও মা, অনে বরদাস্ত গরি ন ফাইত্তা। এতল্লাই আল্লাহ তাআলা অনরে রহমতর নজরে চায়, মহব্বতর নজরে চায়। আল্লাহ তাআলা কোরআনে কারীমের মধ্যে ফরমার, "وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى"। ও মা অল্লে, আল্লাহ মহব্বতর নজরে চায়, অনরারে কি হইয়ে দে হইত ফারো নে? ও মাইয়াফুয়া, অনে সূর্যরে সৌন্দর্য দেহাইতো ন যাইও, বেলরে সৌন্দর্য দেহাইতো ন যাইও, আসমানরে সৌন্দর্য দেহাইতো ন যাইস, রাস্তার মাঝে মেডিরে সৌন্দর্য দেহাইতো ন যাইস, বাতাসরে সৌন্দর্য দেহাইতো ন যাইস। তোর জাগা অইলদে ঘরর ভিতরে জমি থাকন, তোর নমাজর স্থান, তোর কামারার মাঝে যিয়র মাঝে ফাক জাগা আছে, ইয়ান অইলদে তোর মসজিদ। তুই নমাজ ফরিবি দিয়ে ঘরত, এবাদত গরিবি দিয়ে ঘরত, রাঁধিবি দিয়ে ঘরত, জামাইর খেদমত গরিবি দিয়ে ঘরত, অররির খেদমত গরিবি দে, মা বাবার ফুজ্জিয়াইন্দর খেদমত গরিবি দি ঘরত। ও মাইয়াফুয়া, তুই যদি ঘরত থাকস দে অইলে, আঁই আল্লায়ে তোরে ফইলা সাতর মাঝে কি উপহার দিম হইত ফারস নে? তুই মাইয়াফুয়া আগে হালা আছিলি, ফারার মাইনষে তোর মিক্কা চাইয়রে ফলানার ঝেরফুয়া ইবা হার লইয়রে বিয়া অ আল্লায়ে জানে। কি আছিল দে তল্লা? হালা আছিল দে তল্লা। বউত মাইয়াফুয়াইন জোয়ান অইবার আগে যেত্তে রাস্তাত আঁডে, মাইনষে ইতারার ঢক দেখে, আঁডা দেখে, চেহারা দেখে, মনে মনে চিন্তা গরে দে, জবান দি ফুডাই ন হইলেও, এ মাইয়াফুয়া এন্দিলা ফেদারা, ইবা হার বউ অবো ন হঅ জানি, হারত নসিব হঅ জানি। কিন্তু মেরা মোহতরম দোস্ত বুজুর্গ, 1 বছর যেত্তে জোয়ান অনর ফরে ঘরর ভিতরে আল্লার হুকুম মানিয়রে, চাইর চাইল্লা ঘরর মাঝে, দুই চাইল্লা ঘরর মাঝে, তিন কামারা, দুই কামারা, এক কামারা ঘরর মাঝে যেত্তে জীবন হাডাইয়স দে মা, অনে আগে আছিলা দে হালা, 1 বছর ফরে যেত্তে অনর হঅরত চাইতে গিয়ে, যিবায় অনরে জোয়ান অইবার আগে যে মাইয়াফুয়ায়ে দেইক্কে, 1 বছর ফরে অনর চেহারা দেখিয়রে সন্দেহত ফরি গিয়ে। হদে ইবারে আঁই 1 বছর আগে দেইক্কিলাম দে হালা, এহন কেন রাগা অই গিয়ে, সুন্দর অই গিয়ে? বলে যে আল্লাহ তাআলার বরকতে আল্লাহ তাআলা এ মাইয়াফুয়া ইবা আল্লার কোরআনর উসিলায় অনুযায়ী, কোরআন অনুযায়ী জীবন হাডাইয়ে দে তল্লা কোরআনর বরকতে আল্লায়ে আল্লার হুকুম অনুযায়ী মাইয়াফুয়া ইবা ঘরত জীবন হাডাইয়ে দে তল্লা হালা মাইয়াফুয়ার চামড়ারে আল্লাহ তাআলা নূরর তজল্লি দি আল্লাহ তাআলা মাইয়াফুয়া ইবার চেহারার মাঝে এক্কান সৌন্দর্য আনে নাকি ন আনে যে? তাইলে ইয়ান অইলদে আল্লার হুকুম মাননর এক্কান কামিয়াবির রাস্তা। মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, আঁই এদ্দে অনে যদি কামিয়াবি অইবল্লা চাই দে অইলে, কামিয়াবির দুসরা রাস্তা অইলদে আল্লাহ নারাজ অদে বেশি ডঁর ডঁর গুনাহ অক্কল আছে। এ ডঁর ডঁর গুনাত্তুন আঁই এদ্দে অনত্তুন বাঁচা ফরিবো। ডঁর ডঁর গুনার ভিতরে যারা কোরআন আর হাদিস লইয়েরে রিসার্চ গরের, মেরে মোহতরম দোস্ত বুজুর্গ, ইতারা হদ্দে ক্যাম্পর জমিনর ভিতরে এন এক্কান বেশি ডঁর গুনাহ আম অই গিয়ই, ডান্ডাকিয় গুনাহ, বান্ডাকিয় গুনাহ, শয়তানতুনো গুনাহ, ফয়তানতুনো গুনাহ। এ গুনাহ ইয়ান কি হারনে অয়, হইত ফারো না মেরে মোহতরম দোস্ত বুজুর্গ? দুনিয়ার জমিনর মাঝে ইউনাইটি হদে ইবা, সমাজ হদে ইবা বেশি বড় আল্লাহ তাআলার ফক্কত্তুন নিয়ামত। ইউনাইটি সমাজবন্দি অই থাকন, মা দে বাফ ফুজ্জিয়ান বেগ্গুনে জাগাত থাকন। হালাতো ভাই, ফুতো ভাই, চাচাতো ভাই, জেডাতো ভাই, এগানা গুষ্টি বেগ্গুন এক ফারার মাঝে বন্দি অই থাকন। ইয়ান এক্কান উম্মতে মুহাম্মদিয়াল্লা এক্কান বেশি বড় দৌলত। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আরকানর জমিন যেত্তে বাদ দি ফেলাই, আরকানর জমিনত্তু হিজরত গরি আইয়নর ফরে, আঁরার ভাই অই গিয়ে এক জাগাত, বইন অই গিয়ে আরেক জাগাত, আঁরার মা বাফ ফরি গিয়ে আরেক জাগাত, হালাতো ভাই, জেডাতো ভাই, চাচাতো ভাই অই গিয়ে আরেক জাগাত। আরকানর জমিনত আছিলাম দে মেরা মোহতরম দোস্ত বুজুর্গ, বেগ্গুন এক জাগাত আছিলাম দে তল্লাই ঢুল বাজাইতে চাচারে, দাদারে শরমায় নে নাকি ন শরমা? সমাজর জিম্মাদার ইমাম সাব, খতিব সাবরে, মাদ্রাসাওয়ালারে, তবলিগিওয়ালারে শরমায় নে নাকি ন শরমা? বিন্না ফজরত উডিদ্দে অইলে আঁর চাচায় আঁর চেহারা দেখিবো, আঁর ইমাম সাব আঁরে দেখিবো, যিবা আঁর বাবার নেকা গরাইয়ে ইমাম সাবে আঁরে দেখিলে, ইমাম সাবর চেহারা হালা অই যাইবোই। এন হইয়েরে সমাজ বন্দি আছিলাম দিয়া, ডঁর ডঁর গুনাত্তুন আঁরা বাঁচি থাকি ফাইজ্জিলাম নে নাকি ন ফারি? কিন্তু বাংলাদেশর জমিনর মাঝে রিফিউজির জমিনত আইয়ানর ফরে মেরা মুহতারাম দোস্ত বুজুর্গ, এক একজন এক জাগার মাঝে যেত্তে ফরি গিয়ই, বাফ এক জাগাত, মা এক জাগাত, ভাই বইনাইন এক জাগাত, হালাতো বইনাইন, ফুতো বইনাইন, চাচাতো বইনাইন, জেঠাতো বইনাইন, বেগ্গুন এক এক জাগাত ফরি গিয়ই। আর আঁত্তুন রাতিয়া ঢুল বাজাইতে শরম ন লাগে, নাট্য আনিয়েরে নাচাইতে শরম ন লাগে। মেরা মুহতারাম দোস্ত বুজুর্গ, ফজরর ফরে যে মানুষ্যর চেহারা আঁর দেখিবো, মানুষ ইবায় আঁরে ন চিনে, আঁইও ইবারে ন চিনি। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এন্দিল্লা যেত্তে ইউনিটি যেত্তে নষ্ট অই গিয়ই, সমাজ যেত্তে নষ্ট অই গিয়ই, আঁই দনত্তুন জেনার গুনা যিয়ান আছে, ইয়ান আরো বেশি আম অই গিয়ই। মেরা মুহতারাম দোস্ত বুজুর্গ, আঁই দনে যদি এন্দিল্লা জেনার গুনাত্তু যদি গলি থাইবল্লা চাইদ্দে অইলে, আঁই দনে যদি এন্দিল্লা ডঁর ডঁর গুনাত্তুন যদি বাঁচি থাইবল্লা চাইদ্দে অইলে, মেরা মুহতারাম দোস্ত বুজুর্গ, আঁরাত্তুন জেনার গুনা যিয়ান আছে ইয়ানরে বন্ধ গরা ফরিবো। জেনার গুনা কেনগরি বন্ধ গইজ্জুম? জেনার গুনা বন্ধ গরিবল্লা আঁরার মা বইনাইন অক্কলরে ছকিসিম্মা গুনাত্তুন হেফাজত ফরমা ফরিবো। হকিসিম্মা গুনাত্তুন যে? ছকিসিম্মা গুনাত্তুন আঁরার মা বইনাইন অক্কলরে যদি ফাক ফবিত্র ফরিষ্কার রাখি ফারিদ্দে অইলে, আল্লার নবীর হাদিস অনুযায়ী এই সমাজ ইয়ানর মাঝে আল্লাহ তাআলা শান্তি নাজিল গরিবো। হকিসিম্মা যে? ছকিসিম্মা। ও ফর্দানশীন মা বইনাইন অল, অনে যদি এই ছকিসিমর ভিতরে যদি ন থাকন দে অইলে আলহামদুলিল্লাহ, যদি এই ছকিসিমর সিফত যিন মাইয়াফুয়াইন্দর বয়ান গরিবো, ইন যদি অনর ভিতরে থাকে দে অইলে, অনে আজি অইতে লইয়েরে তওবা গরন, আল্লাহ তাআলা অনর ঘরর মাঝে শান্তি নাজিল গরি দেহাইবো। মেরা মুহতারাম দোস্ত বুজুর্গ, তাইলে জেনার গুনাত্তু যদি সমাজরে বাঁচাইবল্লা চাইদ্দে অইলে, জেনার গুনাত্তু যদি গেরামরে বাঁচাইবল্লা চাইদ্দে অইলে, জেনার গুনাত্তু যদি এলাকারে বাঁচাইবল্লা চাইদ্দে অইলে, জেনার গুনার হারনে মানুষ আজাদিয়র রাস্তা ন ফাদ্দে ইয়ানত্তুন বাঁচাইবল্লা চাইদ্দে অইলে, আঁরাত্তুন আঁরার ফুজ্জিয়াইন্দরে, মাইয়াফুয়াইন্দরে, বিবিয়াইন্দরে ছকিসিম্মা গুনাত্তুন হেফাজত ফরমা ফরিবো। 1 নম্বর মেরা মুহতারাম দোস্ত বুজুর্গ, 1 নম্বর অইলে এহসান জিতলানে ওয়ালি আওরত। আঁই দনর ঘরর ভিতরে কিছু মাইয়াফুয়াইন আছে দে, যে মাইয়াফুয়াইন্দে স্বামীর জবানত্তুন হতায় হতায় এহসান জিতলা। আঁরে বিয়া গরিবার সময় আঁর মায়ে ন দে দে কি আছে, বাফে ন দে দে কি আছে, আঁর জিনিস বেগ্গুন হাইয়রে আঁরে কেল্লা জ্বালর, এন হইয়রে ঘরর ভিতরর মাইয়াফুয়াইন্দে হনো হনো সময় জবানত্তুন এহসানর বিফরীত, এহসান গইজ্জে দে ইয়ানর খোঁড়া দে দে মাইয়াফুয়াইন ঘরর ভিতরে আছে নে নাকি নাই? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এহসান জিতলান, এহসান জিতলানর হারনে, এহসান গইজ্জে দে ইয়ানর খোঁড়া দনর হারনে, অনে অনর স্বামীর 23 বছর, 30 বছর, 50 বছর খেদমত গইজ্জো দে, এক শব্দর হারনে 50 বছর খেদমত বেগ্গুন ফানি বনি গিয়ই। মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লাহ পাক রব্বুল আলামিন কুরআনে কারীমর মধ্যে ফরমার, ইয়া আইয়ুহাল্লাযীনা আমানু লা তুবতিলু সাদাকাতিকুম বিল মান্নি ওয়াল আযা। ও ইমানদার মানুষ অল, মসজিদর মাঝে ফ্যান লাইগ্যের আর ফ্যানর ব্যবস্থা গরি দিয়ো। টাইলস গরাইবল্লা টাইলস লাগের আর টাইলসর ব্যবস্থা গরি দিয়ো। কওজাত কার্পেট লাগের আর কার্পেটর ব্যবস্থা গরি দিয়ো। হসর লাগের আর বেড়া লাগের আর যা যা লাগের বেগ্গুনর ব্যবস্থা গরি দিয়ো। আরেক দিন না জবানত্তুন যদি এন উগ্গুয়া শব্দ বাইর গইজ্জো, আঁরা ইন দিয়ে, ইন দিয়ে, ইন গইজ্জি, তারফরে কারে মসজিদর সভাপতি ন বানার। হনো এক্কান রাস্তা দি অনে যে এক্কান এহসানি গইজ্জো, এ এহসানির যদি খোঁড়া যদি মানুষর সামনে দি ফেলাইয়ো দে অইলে, আল্লাহ তাআলা হদ্দে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, তুই যতদিন ফইজ্জন্ত সওয়াবর বাকি বন্নিলি, তোর আমল ইয়ান নষ্ট অই গিয়ই। ও মাইয়াফুয়া, মরতফুয়া যেত্তে বিফদত ফইজ্জিল, মাইয়াফুয়া যদি জামাইর মহব্বত গরিয়া যদি নেককার মাইয়াফুয়া দে অইলে, কিছু কিছু মাইয়াফুয়াইন অল আছে, নিজর জামাই বিফদত ফইজ্জে দে অইলে, ও নিজর বউর ঘরত্তুন, ভাইয়ত্তুন, বইনত্তুন, মাত্তুন, বাফত্তুন হাঁদি রাঁদি আনিয়রে নিজর স্বামীর চিকিৎসার খরচর ব্যবস্থা গরে নে নাকি ন গরে? এন এন ঘরর মাঝে নেককার নেককার মাইয়াফুয়া ফুয়াইন অল আছে, ফুজ্জিয়ান জর ফরেদ্দে ঘর বাঁধি ন ফারের, ঘর ভাঙাচুরা অই গিয়ই, জামাই গরিব দে এতল্লাই বড় ঘরত্তুন যেন্তু ফারে এন্তু তোয়াই আনিয়রে ঘরর ছানি দিয়ে দে মাইয়াফুয়াইন আছে না নাকি নাই? বউত ডইল্লা ফরমাবরদার মাইয়াফুয়াইন অল আছে। 24 ঘন্টা জামাইর দুঃখ সুখ বুঝিয়রে, জামাইর খেদমত গরিয়রে, বড় ঘরত্তুন ভাই বইনাইন্তত্তুন মাগি খুজি আনিয়রে, জামাইর চেহারারে তাজা রাকে দে মাইয়াফুয়াইন আছে না নাকি নাই? ও মা অল্লে, অনে যদি আরেক দিন স্বামীর হনো এক্কান বেতাইল্লা হালত দেখিয়রে, অনর জবানত্তুন যদি এক্কান শব্দ বাইর গরি ফেলাই দইলে, আঁই তোঁয়ারে আঁর মাত্তুন ইয়ান মাগি আইন্নিলাম, আঁর ভাইয়ত্তুন ইয়ান মাগি আইন্নিলাম, আঁর ফাইজ্জা মানুষত্তুন তোঁয়াল্লাই ইয়ান মাগি আইন্নিলাম, তোঁয়ারে এত কিছু গইজ্জি, তারফরে কা আঁর নাফরমানি গরর, আঁরে জ্বালর। এন হইয়রে ফুরান হাইল্লা জিনিস ইন যদি অনে কুড়া দি ফেলাই দইলে, আল্লার নবীর হাদিস অনুযায়ী অনর আমল ইন বেগ্গুন বরবাদ অই গিয়ই। মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লাহ কোরআনে কারীমের মধ্যে উদাহরণ দিয়ে, فمثله كمثل صفوان عليه تراب فأصابه وابل فتركه صلدا لا يقدرون على شيء مما كسبوا। ও ফর্দানশীন মা বইনাইন, আঁই দনে আরকানর জমিনত্তুন বিশ্বর মাঝে বহু মানুষ অক্কল ছড়া ফারাইয়রে আইস্যে নাকি ন আইয়ে? বহু মানুষ অক্কল ফাহারর দুম্বুরত্তুন ফারাই ফারাইয়রে, ফুক্কুলর অহারির মাঝে মানুষ আইস্যিল, ইনর হালত ফুছার গরি চাইলে, রাইত গিয়ে দে, দিন গিয়ে দে, দুধর জাদু অক্কলরে কুলত লইয়রে, এন এন মাইয়াফুয়াইন, বিয়লি মাইয়াফুয়াইন, একদিন বাইস্যা অইয়ে দে, দুদিন অইয়ে, তিন দিন অইয়ে, এত বড় বড় ফাহাড় ইন হত হষ্ট গরিয়রে, ফাহাড় ইনরে ফারি দিয়রে আইস্যইল মা বইনাইন। অনরা বিশ্বর মাঝে, হনো হনো ছড়ার মাঝে, তেলতেইল্লা তেলতেইল্লা ফাত্তর দেইক্কো নাকি ন দেখো? কি দর হষ্ট দর, তার আমলনামা লাল করস। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, 2 নম্বরর মাঝে অইলদে বদজবানি মাইয়াফুয়াইন। ও ফর্দানশীন মা বইনাইন, অনর জবান যদি ফরিষ্কার থাকে দইলে ভালা, বদজবানি যদি অয় দইলে অনরে আমেল অক্কলে, তজরবাকার অক্কলে অনরে দুইয়ান আমল দিয়ে। এক্কান আমল অইলদে মেরা মুহতারাম দোস্ত বুজুর্গ, অনে বারবার বারবার মুখ ধুয়াত থাকিবান, নমাজর সময় বারবার মুখ ধুয়াত থাকিবান, আর নমাজর টাইম ন অইলেও মুখর মাঝে ফানি দি দিয়রে এবাদতর নিয়তে অজু বানাইবান, নমাজর নিয়তে অজু বানাইবান, জিকিরর নিয়তে অজু বানাইবান। অজু থাকিলেও সওয়াব হাসিল গরিবল্লা, কুরবত হাসিল গরিবার নিয়তে অজু বানা যা। হয়তো অনে বারবার অজু বানাইবান, বারবার অজু বানাইবান। অজু থাকিলেও নমাজর সময় অনত্তু ফরিষ্কার থাকিলেও বারবার কি বানাইবান? অজু বানাত থাকিবান। অনর অজু বানার বরকতে আল্লায় অনর বদজবানিরে আল্লাহ তাআলা নরম জবানি বানাই দিবো, আলহামদুলিল্লাহ। এক্কান আমল। 2 নম্বর আমল মেরে মুহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বইনাইন, অনর জবান যদি খারাপ অদ্দ অইলে, জবান যদি উজু গইত্তো মনে অদ্দ অইলে, অনর দুসরা আমল অইলদে জবান ইয়ানরে জিকিরত্তুন খালি ন রাখিবা। জিকির মানি শুধু ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। শুধু ইন ফরাত থাকিলে, শুধু ইন এগ্গুনরে জিকির হঅ দে ন, ইনর নামও জিকির, ঠিক আছে। অনে যদি কোরআনে কারীম তেলাওয়াত গরি জানন দইলে, কোরআন শরীফ ফরন দইলে, ইয়ানর নামও জিকির। জিকিরর ফরে ফরে বেশি বেশি কোরআন তেলাওয়াত গরিবা, আল্লায়ে অনর জবান ইয়ানরে, তেজি জবান ইয়ানরে আল্লাহ তাআলা একেবারে নরমি জবান বানাই দিবো, আলহামদুলিল্লাহ। ফারিম না ইনশাআল্লাহ? শুধু বেডিয়াইন ন, মরতফুয়াইন্দর ভিতরে বেডিয়াইন্দর গরম অইলে তো ঠিক আছে, মরতফুয়াইন্দর জবান খারাপ অইলে বউত মুশকিল অই যাগই। ঘরর গিনে বরদাস্ত গরি ন ফারে দে ন ফারে, মা বাফর তো বরদাস্ত গরি ন ফারে। মাইয়াফুয়ার জবান খারাপ অইলে তো শুধু জামাইরে হষ্ট দে না, ইবা মা বাফর ঘরত হড়া গিয়ই, জামাইর ঘরত গিয়ই। আর জামাইর যদি জবান খারাপ অদ্দ অইলে জামাইর মায়ও হষ্ট ফা, বাফও হষ্ট ফা, বউফুয়াইন্দে হষ্ট ফা, জারফুয়াইন্দে হষ্ট ফা, মরতফুয়াইন্দে হষ্ট ফা। তাইলে মরতফুয়াইন্দর জবান খারাপ অইলে খুব কঠিন মুশকিল। তো তারাও এই দুইয়ান আমল গরদ্দে অইলে বারবার অজু বানা, নামাজর সময়, এবাদতর সময়, জিকিরর সময়, কুরবত লিল্লাহ, আল্লাহ তাআলার কুরবত হাসিল গরিবল্লা, হ্যাঁ, সওয়াব হাসিল গরিবার নিয়তে অজু বানা যা। ইল্লা বারবার অজু বানাত থাকিবান, আর কোরআনে কারীম আর জিকির অনত্তু যেন্দিল্লা আইয়ে, কোরআন ফরাত থাকিলে আরো বেশি তরাতরি, তরাতরি জবানরে আল্লাহ মিষ্টি বানাই দিবো। এই দুইয়ান আমল গরন দইলে অনর বদজবানি শেষ অই যাইবো ইনশাআল্লাহ। তাইলে ছ কিসিম্মা গুনাগারি মাইয়াফুয়াইন্দর ভিতরত্তু হ কিসিম্মা কি যে? এক কিসিম কি যে? হরা কি? জি? এক কিসিম কি হন? এহসান জিতলানে ওয়ালি। এহসানর বদলা লইয়া, বা এহসানর কুড়া দইয়া, বাইট্টা হতা মাইল্লা হতা এহসানর কি দইয়া? কুড়া দইয়া। ইবা মরত অইলক, মাইয়াফুয়া অইলক। কিন্তু এই তরিকা ইবা অনুযায়ী হাস গরি মাইয়াফুয়াইন্তরে বেশি হইয়ে। মাইয়াফুয়াইন্তত্তুন এহসানর কুড়া দনর তরিকা বেশি আছে, বউত ডইল্লা আছে। এরফরে 2 নম্বর কি হইয়ে যে? জবান তেজি। এরফরে 3 নম্বরর মাঝে মেরা মুহতারাম দোস্ত বুজুর্গ, নিজর মাথার মাঝে যে চুল আছে, মাইয়াফুয়াইন্তর মাথার চুল, জিনাতুর রিজালি আল লিহইয়া, মরতফুয়াইন্তর সৌন্দর্য বলে দাড়ি, আর ওয়া জিনাতুন নিসাই আশ-শার, মাইয়াফুয়াইন্তর সৌন্দর্য বলে চুল। কি দে? চুল। চুল ইন দিয়রে দুনিয়ার মানুষ অলরে এমন ভাবে ফাঁদত ফেলাইত ফারে, এমন ভাবে মহাব্বতর নজরত ফেলাইত ফারে। আল্লাহ তাআলা চুলর ভিতরে এন এক্কান আকর্ষণ, এন এক্কান মহাব্বত দেহাইয়ে, চুলর ভিতরে এন এক্কান আল্লাহ তাআলা সৌন্দর্য দিয়ে, যার চুল লাম্বা অইবো, মাইয়াফুয়া ইবার সৌন্দর্য আরো বেশি অইবো। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, চুলর বাইট্টা গরিয়রে কাটিং ন গইজ্জো, মাইয়াফুয়াইন্তর চুলর মসলা অইলদে চুলরে লাম্বা গরন। চুলর যতন গরন, যে মাইয়াফুয়াত্তুন চুলর যতন থাকিবো, মাইয়াফুয়া ইবাত্তুন স্বামীর যতন থাকিবো। বউত মাইয়াফুয়াইন আছে, চুলরে এন বেহতেরামি গরে, চুল আঁচুরি বাদে ফনির মাঝে যিন ফইজ্জে ইন এনগরি টানির তো ন ল দে ন ল, ইয়ান রাক্কি দে বেড়ার সাডত। আবার আঁচুরিবল্লা লই ফেলাই দি। চুল ইবা বাইত্তুন যাই, বাতাসে কুচাই লই যাই, ঘরর মাঝে গুরা গুরা কুরার ছা আছে তো, কুরার ছার ঠেঙত লই গিয়ে। আবার কুরার ছার ঠেঙত ফরি কুরার ছা হল দি ফরে। মেরা মুহতারাম দোস্ত বুজুর্গ, আবার কিছু মা বইনাইন অক্কলে চুলর যতন গরে, চুলর হেফাজত গরে, চুলরে কুট্টা ভরি রাকে, ফেকেট ভরি রাকে, কিয়ল্লা রাকে দে হইত ফারো না? বার কুলে যদি সানাসুর হইরে ডাক মাইজ্জে দে অইলে, মেরা মুহতারাম দোস্ত বুজুর্গ, গুরা ফুয়া ঘুমত আছে না নাকি চেতনত আছে, টান দিয়রে লইয়রে, চুলর বুস্তা দিয়রে, টাইম মিডা হাইবল্লা, সিম মিডা হাইবল্লা, সানাসুর হাইবল্লা, চুলর বুস্তা দুঁরাই দে না নাকি ন দে? ও ফর্দানশীন মা বইনাইন অল, আফসোস লাগে দে হতা। ইনসানর জিসিমর মাঝে যে যুন জিনিস অক্কল আল্লাহ তাআলা সৃষ্টি গরি দিয়ে, নখ সৃষ্টি গরি দিয়ে, নখ ইবা লাম্বা, টাইম মতো নখ ইবা হাডি ফেলা ফরে নাকি ন ফরে? চুল লাম্বা, চুল ইবা হাডা ফরে নাকি ন ফরে? মাইয়াফুয়াইন্তত্তুন চুল হদুন ঝরে, হদুন উডে, চুল ঝইজ্জে দে ইবারে সাইডে গরি রাকি দিয়া ফরে নাকি ন ফরে? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর জিসিমর মাঝে যে সমস্ত জিনিস অক্কল লাগি আছিল, লাগি থাকার মাঝে যেন্দিল্লা ইজ্জতওয়ালা, লাগি থাকান অনর জিসিমত্তুন আলাদা অনর ফরিও এন্দিল্লা কিমতিওয়ালা। এতল্লাই আল্লাহর নবী হাদিসর মধ্যে ফরমান, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, অনর মাথাত যিন চুল হাইট্টো, অনর নখ যুন হাইট্টো, ইন লইয়েরে এক্কা মেডির ভিতরে দাফন গরি ফেলো। ইনসান যিবা মরিবার আগে যেন্দিল্লা ইজ্জতওয়ালা আছিল, মরণর ফরে অইবো এন্দিল্লা ইজ্জতওয়ালা, শরাফতওয়ালা। এতল্লাই ফানির মাঝে বাই ন দিয়ো, কুত্তা কুইররে হাবার ন দিয়ো, শিয়ালরে হাবার ন দিয়ো। চাইরজনে চাইরডা আত হাঁদত লইয়রে, সাদা হঅর বেড়াইয়রে, জানাজার নামাজ ফরিয়রে, এ লাশ ইবারে ইজ্জত এহতেরাম গইত্তো যাইয়রে, মেডি কুরিয়রে, মুরমিক্কা মেডির ভিতরে দাফন দিয়রে আইস্যো। ইয়া মেরে মুহতারাম দোস্ত বুজুর্গ, অনর নখ, অনর চুল, অনর জিসিমত্তু যেদুন জিনিস ফরি গিয়ে গই, ঝরাই ফেলাইয়ন, হাডি ফেলাইয়ন, ইন বেগ্গুনর শরীয়তর মসলা অইলদে মেডির ভিতরে গলাইয়রে দাফন দেবন। ও মা অলে, আঁর মার নিজর হালত অনরার সামনে বয়ান গরির, প্রায় জাগার মাঝে বয়ান গইজ্জি। আঁর মায়ে আবিষ্যর মাঝে হনো জিনিসল্লাই চকুর ফানি ন ফেলা, মেরা মুহতারাম দোস্ত বুজুর্গ। জমিন ফেলাই দিয়ে জমিনল্লাই চকুর ফানি ন ফেলা, সম্পত্তি ফেলাই দিয়ে সম্পত্তিল্লাই চকুর ফানি ন ফেলা, হঅর ফেলাইয়া গিয়ে হঅরল্লাই চকুর ফানি ন ফেলা। কিন্তু এক্কান জিনিসল্লাই হান্দিল্লে, জোয়ান থাকা অবস্থা লইয়েরে মাথার চুলিন উগ্গুয়া ফডর ভিতরে, হইল্লার ভিতরে গলাই রাক্কিল্লে, ঢাকি রাক্কিল্লে জলইর মাঝে, আবিষ্যর মাঝে চুলর বুঁদাওয়া লই ন ফারে দে। অইন্য মানুষ সম্পত্তিল্লাই হাঁদের একদিন দুদিন, আঁর মা এক মাসত্তুন আরো বেশি চকুর ফানি ফেলাইয়ে চুলর বুঁদাল্লাই। ও ফর্দানশীন মা বইনাইন অল, অনর মাথার ইজ্জতওয়ালা চুল অনে কেন গরিয়রে ঝরাইয়রে ফুজিয়াইন্তরে অনরে ডাকাইয়েরে অনে কেনগরি সানাসুর হাইত ফারো? হে অনর চুলিন জুয়ান থাকিতে, হইচ্যা থাকিতে যেন্দিল্লা মানুষে চাই ন ফারে, অনর চুলিন অনর মাথাত্তুন ঝরি যঅনর ফরেও জুয়ান ফুয়াইন্দর নজরত্তুন হেফাজত গরা ফরিবো। আজি আঁই অদ্দে অনর ভিতরে আল্লার ডর নাই দে এতল্লাই, মাথার চুলিন বেগ্গুনরে লইয়রে, বুনা বাঁধিয়রে, ফুজ্জিয়াইন্দরে দিয়রে, আর উগ্গা ফুরুষ ফুয়াইন্দর আতর মাঝে কেনগরি তুলি দর? যারার আতর মাঝে চুল তুলি দিতে লাইগ্গো, ইতারার চুলিনরে লই যাইয়রে হালা কালার দিয়রে আবার নতুন চুল বানাইয়রে মানুষরে মাথার মাঝে ব্যবহার গরিবল্লা দের। আল্লার নবীর স্পষ্ট ফতোয়া, মুফতিয়ানে কেরাম অক্কলর ফতোয়া, হনো মানুষ যদি হনো মাইয়াফুয়ার সৌন্দর্য দেহাইবল্লা যদি চুল জাতীয় জিনিস বাদে অইন্য কিছু ব্যবহার গরেদ্দে অইলে জায়েজ আছে, রগ ব্যবহার গরেদ্দে অইলে, চুল ছাড়া লার হনো এক্কান হালা চুল বানাইয়েরে যদি দেদ্দে অইলে জায়েজ আছে, কিন্তু আসল চুল যুন আছে, আঁরার মা বইনাইন অক্কলর চুলরে লই যাইয়েরে মানুষ অক্কলে রং দিয়রে, হালা রং দিয়রে, আবার চুলর বুচকা বানাইয়েরে বাজারত বেচেদ্দে চুল ইন যদি অদ্দে অইলে, হনো মাইয়াফুয়া মাথাত দিয়ে দে অইলে, মাইয়াফুয়া ইবা জাহান্নামি মাইয়াফুয়া। ইবাল্লাই মরতফুয়াইন্দর ইনসানর জিসিম, মুসলমানর মাইয়াফুয়া মরতফুয়ার জিসিমত্তু ঝরি গিয়ে দে জিনিসরে আবার হনো এক্কান জিনিস বানাইয়েরে ব্যবহার গরনান হারাম। চুল অইলোক, নখ অইলোক, ইয়ানরে আবার হনো এক্কান জিনিসর মাঝে ব্যবহার গরনান কিরাম যে হারাম। তো যিন অনে চুলর হেফাজত ন গরিয়রে দোয়ানর মাঝে ছাড়ি দিয়ো, সানাসুর বিয়ারির হাছে, সোনাফুট বিয়ারির হাছে ছাড়ি দিয়ো, হামফুল বিয়ারির হাছে, কেঁডা বিয়ারির হাছে ছাড়ি দিয়ো, কেঁডা লইতে লাইগ্গো। ইতারা তো চুলিনরে রং লাগাইয়েরে আবার হালা চুল বানায়, ঝুমকা বানায়, মাইয়াফুয়াইন্দরে মাথাত দিবল্লা চুলর ঝুমকা ব্যবস্থা গরের। তো ইতারা এক্কান হারামি জিনিসর ব্যবস্থা গরের। অনর মা বইনাইন অক্কলর চুলিন ইতারা ছাড়দ্দে নয়। তুঁই বেগ্গুন কবিরা গুনার মাঝে শামিল ন নে? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, চুল অইল্যে আল্লাহ তাআলার বেশি বড় নিয়ামত, ফর্দানশীন মা বইনাইন অল। অনে মাথার চুল আঁচুরিয়রে রাস্তার মাঝে নেলাই ন দিয়ো, ফুজ্জিয়াইন্দর আতর মাঝে তুলি ন দিয়ো। ও মা বইনাইন অক্কলে, বেহুঁশ অইয়েরে জীবন ন হাডাইয়ো, হুঁশর সাথে জীবন হাডাইয়ো। ও দুনিয়ার স্বামী অল, মরতফুয়াইন অল, অনে আজি অইতে লইয়েরে তদারকি গরিবা। আঁর বিবির মাথার চুলিন হডে রাকে, তোর চুল্লিন এক্কা আঁরে দেহা। আঁরার উগ্গা উস্তাদ আছিল দে, হন্দিল্লা এহতেরাম ওয়ালা হইত ফারো নে? নিজর বিবির মাথার চুল যিন ঝরি যাইতই, ইনরে অলর মাঝে বাঁধি রাখি রাখিয়রে মাদ্রাসাত যাইলে নাকত দিয়রে ফুঁইতো। কি গইত্তো দে? বেডি মাঙ্গা বাল্লা, বেডি মাঙ্গা ন দে ন। বউয়াইন্দর মহব্বত দেহাইতো দে, মাইয়াফুয়ারে ন দেখিতো দে, মাইয়াফুয়ার চুল্লিন লইয়েরে অলর মাঝে বেড়াই রাখিতো, মাঝে মাঝে কি গইত্তো? ফুঁইতো। বউর মহব্বত ইরিয়া, ঘরর মাঝে যাইয়েরে, বউত্তু এক্কা আরো জামাইরে বেশি আদর লাগে ফান। আঁই তোঁয়ারে ন দেখি দিরি, কিন্তু তোঁয়ার চুল ফুঁই থাকি দে মাদ্রাসাত। এন হইলে বউ এক্কা এক্কা আদর গরি, বেশি আদর গরিবো দে। এনগরি হুজুর তারা ইন জানে, আঁরা ন জানি দিলে বউ দা গই। মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, খাস গরি জুয়ান মরতফুয়াইন অক্কল, নিজর বিবিরে অনত্তুন কন্ট্রোলত রাখিতে মনে হদ্দে অইলে শরীয়তর মুখালেফতি গরি রাত গরে দে রাস্তা যুন আছে, ইনরে অনত্তুন তালাশ গরি বাইর গরা ফরিবো। অনর বিবির চুল চেকিং গরিবা। মাইয়াফুয়াইনত্তু মাথার চুল ঝরে। ইতারা ডইল্যা বডইল্যা শ্যাম্পু ব্যবহার গরে তো, এটা কি হনো হনো সময় অল ক্লিয়ার আনি ব্যবহার গরে। বুইজ্জো না যে অল ক্লিয়ার মানে মাথার সাদা যুন আছে ইন যাইবো, ইয়ারে লেইক্কে দে অল ক্লিয়ার। কিন্তু আনি মাথাত দিয়ে দেহা দিয়ে আস্তে আস্তে চুল যারগই। আস্তে আস্তে চুল যারগই। এক এক বাজারত্তু এক এক ডইল্যা আনে, জামাইত্তুন অভিজ্ঞতা ন থাকনর হারনে চুলর শ্যাম্পু অইয়ে, এন্তুগো কিনি লই আইগি, এন্তুগো কিনি লই আইগি, ডাক্তরর ফরামর্শ ন গরে, ডইল্যা বডইল্যা জিনিস ব্যবহার গরনর হারনে মাথার চুল সাদা অই যারগই, মাথার চুল ফরি যারগই। এতল্লাই বর্তমান সময় যদি মেডিসিন যুক্ত জিনিস বেশি, ফরমালিন যুক্ত জিনিস বেশি, আঁরাত্তুন নিজর ফুজ্জিয়াইন্দল্লা ব্যবহার গরাইবল্লা, আনিবল্লা একটু খেয়াল রাখন দরকার। তো ইন যেহেতু আঁরার বেডিয়াইন্দর মাথার মাঝে দিয়া দি, বেডিয়াইন্দত্তু এহন মাথার মাঝে ফোঁনি দিবার, ফোঁয়ারে ফোঁয়ারে, কি হঅ দে, ফোঁনির গুট যেতোয়ান, ফোঁনির হানা যেতোয়া, এতোয়ান ইয়াত্তুন আরো ডাবল ডাবল চুল আই যাইবো। এ চুলিন কেন গরিবা? কুট্টা কিনি আনি দিবা, হইল্যা কিনি আনি দিবা। চুলিনরে সুন্দর গরিয়েরে জমা গরি রাখিবা। ফাইল্লে দাফন গরাই দিবা, কুট্টা ভরি রাখিয়েরে বেগ্গুন এক জাগাত জমা গরিয়েরে বেশি অইলে মাত্তর দাফন গরাই দি ফেলাইবা মেডির তলে। ইয়ান অইলদে শরীয়তর মসলা। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহর নবীর হাদিস অনুযায়ী 3 নম্বরর মাঝে গুনাহগারী মাইয়াফুয়া হন্না হইত ফারনে, যিবা জেনার দাওয়াত দেদ্দে মাইয়াফুয়া, যিবা নিজর চুলরে বালরে খুলা রাখে, নিজর চুলরে সৌন্দর্য দেহা, নিজর জামাই ছাড়া দুনিয়ার অইন্য হনো ফুরুষর সামনে নিজর চুলর সৌন্দর্য দেহা মাইয়াফুয়া ইবা বেশি ডঁর গুনাহগার মাইয়াফুয়া। হদে ইবার লই জেনা লই কেন সম্পর্ক? মাইয়াফুয়া যুদি চুল দেখিদ্দে অইলে, মাইয়াফুয়ার চুলর ভিতরে এন এক্কান আল্লাহ তাআলা মহব্বত ঢুকাই দি রাইক্কে, সৌন্দর্য ঢুকাই দি রাইক্কে। মাইয়াফুয়ার চুলর লড়া দেখিয়রে, মাইয়াফুয়াইন্দর স্টাইলর সৌন্দর্যর মহব্বত মরদফুয়াইন্দর কলবর ভিতরে জমি যাগই। আল্লায়ে চুলর ভিতরে এন্দিলা এক্কান সৌন্দর্য দেহাই দিয়ে। এতল্লা হদ্দে নামাজ ফরিবার সত, নামাজর বাইরে তো ঢাকি রাখিবা তো রাখিবা। নামাজ ফরিবার সত ফইজ্জন্ত তোঁয়াত্তুন মাথার চুল ইবা কি রাখা ফরিবো? মাইয়াফুয়াত্তুন হঅরর ভিতরে রাখা। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, 3 নম্বর চুলর হেফাজত, যে মাইয়াফুয়া চুলর হেফাজত ন গরিবো, আল্লাহর নবীর হাদিস অনুযায়ী মাইয়াফুয়া ইবা বেশি ডঁর গুনাহগারী মাইয়াফুয়া, মাইয়াফুয়া ইবার হারনে সমাজর মাঝে জেনার রাস্তা খুলা অই যাগই। হ নম্বর কি অইয়ে? আজিরা লই মাস্টার আছে। 3 নম্বর কি অইয়ে যে চুলর হেফাজত ন গরন। এরফরে মেরা মুহতারাম দোস্ত বুজুর্গ, 4 নম্বরর মাঝে যে সমস্ত মাইয়াফুয়া বিলা জরুরত নিজর স্বামীর ঘরত্তুন বাইরে যাগই, মেরা মুহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বইনাইন অল, আঁই এদ্দে অনে অফিসর মাঝে হাজ গরির, আঁই এদ্দে অনে এক জাগাত্তুন আরেক জাগার মাঝে খেদমত গরির, দুনিয়াবি খেদমত, দ্বীনি খেদমত। আঁই ব্যবসায়ী, দোয়ানত্তুন আইতে দেরি অর, দোয়ানত্তুন আইতে রাইত অর। আঁই দ্বীনর দাওয়াত দিবার লাগি কিন্তু আইতে রাইত অর। আঁর ফুজ্জিয়ান যুন আছে, আঁর বিবি হডে আছে, হডে কেনগরি সময় হাডা, হারাম মাঝে হতুন সময় দে। আঁই এদ্দে অনে যুদি ইয়ান খিয়াল ন রাখিদ্দে অইলে, আঁই এদ্দে অনর বিবিয়াইন্দে এক ঘরত্তুন আরেক ঘরর মাঝে যাইবার সময় মাঝে অনর জরুরতর হনো দরকার ন থাকিবো। ও দুনিয়ার মুসলমানর মাইয়াফুয়া, মরদফুয়া, মরদফুয়া, মাইয়াফুয়াইন্দে এক ঘরত্তুন আরেক ঘরর মাঝে, এক জাগাত্তুন আরেক জাগাত, হাসপাতালত যার, বাজারত যার, হনো হনো মাইয়াফুয়াইন্দে নিজর স্বামীর এজাজত ছাড়া ঘরত্তুন বাইর অ। কিতাবওয়ালা ফরমাদ্দে, ওই মাইয়াফুয়া ঘরত্তুন নিজর স্বামীর এজাজত ছাড়া ঘরত্তুন বেশি বেশি বাইর অইবো। যে মাইয়াফুয়া দুই সুরত, এক সুরতর মাঝে মাইয়াফুয়া বেশি নাফরমান মাইয়াফুয়া, 2 নম্বর সুরতর মাঝে মরদফুয়ায়ে যুদি আরুগ্গুয়া মাইয়াফুয়ার লই যুদি দেহা গরেদ্দে অইলে, তইলে এ স্বামীর মাইয়াফুয়া ইবা, বউ ইবায়ও বেলা জরুরত ঘরত্তুন স্বামীর এজাজত ছাড়া বাইর অই যাইবো। স্বামীর এজাজত ন লদে হ ডইল্যা মাইয়াফুয়া যে, দুই ডইল্যা মাইয়াফুয়াইন্দে বলে স্বামীর এজাজত ন ল। এক ডইল্যা মাইয়াফুয়া স্বামী খুব ভালো, ঠিক আছে, আলেম, মুফতি, মুহাদ্দিস, তবলিগর সাথী, master, doctor, engineer, হ্যাঁ, একবারে খুব ভালো মানুষ। কিন্তু মাইয়াফুয়া গুনাহগারী মাইয়াফুয়া। এন্দিল্লা অইলেও মাইয়াফুয়া ঘরত্তু বাইর অইতে কি ন লইবো? স্বামীর এজাজত ন লইবো। তইলে ইয়র মাঝে জামাইর দোষ নাই। মাইয়াফুয়ার কোয়ালর মাঝে হারাপ কিছু লেখা আছে, এতল্লা জামাই একবারে আসমানর তারা ফাইয়ে ফান এন্দিল্লা ভালো অইলেও, কিন্তু কিছু মাইয়াফুয়াইন চলেদ্দে কি হারাপ গরি চলে। 2 নম্বরর মাঝে মাইয়াফুয়া বেলা জরুরত ঘরত্তু বাইর অইবো দে বলে, জামাইয়ে যুদি বেলা জরুরত আরুগ্গুয়া মাইয়াফুয়ার লই হতা হদ্দে। কিন্তু আঁরার সমাজর মাঝে এন্দিল্লা বেশি। জামাই যেন্দিল্লা, বউও এন্দিল্লা। জামাই যেন্দিল্লা আরুগ্গুয়া মাইয়াফুয়ার লই তেনতেনার, অফিসর মাঝে, বিভিন্ন জাগাত, রাস্তাত, ফথে-ঘাটে, মোবাইলত। তইলে অনর মাইয়াফুয়ায়ও এন্দিল্লা আরুগ্গুয়া মরদফুয়ারে দেহা দিবল্লা বেলা জরুরত ঘরত্তু বাইর। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লাহ কোরআনে কারীমর মধ্যে ফরমার, "ওয়ালা ইউবদিনা জিনাতাহুন্না।" ও মুসলমানর মাইয়াফুয়াইন অল, অনর সৌন্দর্য মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত যিয়ান সৌন্দর্য আছে, সৌন্দর্য ইয়ান অনর স্বামী ছাড়া দুনিয়ার হনো ফরফুরুষ ফুয়াইন্দরে দেহাইবার এজাজত নাই। এন সৌন্দর্য, অনে মনে গরন দে চেহারা ফর্দা ন, আত ফর্দা ন, ঠেং ফর্দা ন। ও দুনিয়ার মুসলমানর মাইয়াফুয়া, মরদফুয়া, অনর চেহারা যুদি ফর্দা ন অদ্দে অইলে, অনর চেহারা ইয়ানর মিক্কা চাই মাইনষত্তু সুন্দর লাগে নে নাকি ন লাগে? আল্লাহর কোরআনর তফসির অনুযায়ী, মুহাদ্দিসিনে কেরাম অক্কলর তরজমা অনুযায়ী, মাইয়াফুয়ার যে হনো ডাহাত্তুন দাহাইলে সুন্দর লাগের, দেখিলে সুন্দর লাগের। যে হনো কি দেখিলে সৌন্দর্য হাসিল গরি ফারে, ইয়ান সতরর ভিতরে শামিল অইবো। হদে চেহারা, চেহারা দেখি তো উগ্গর মাঝে উগ্গো বউ বানা ফইল্লে, ইবারে হনো হঅর খুলি চা দে ন। শুধু চেহারাগান চাইয়েরে ইবারে বউ বানান না নাকি ন বানান? তইলে বুঝা যাদ্দে শুধু চেহারাগান দেখিয়েরে বেগ্গিন কি গরি ফেলাইয়ে? বুঝি ফেলাইয়ে। চেহারাগানর ভিতরে বেগ্গিন গলাই আছে। চেহারা দেখি সুন্দর না অসুন্দর, বিউটিফুল না আগলি, বেগ্গিন বুঝি ফাইজ্জে নাকি ন ফারে দে? তইলে বুঝা যাদ্দে চেহারার ভিতরে সৌন্দর্য আছে, চেহারা ইয়ানো ফর্দার ভিতরে। জরুরত, যিয়ত যিয়ত মাঝে জরুরত রাইক্কে, নামাজ ফরিবার সত, ফটো মারিবার সত, সরকারি ফটো হামাহা মারা ফরের, মুখ খোলা ফরের না নাকি ন ফরের? কাটা সিম কাট গরিবার সময় কি হদে চেহারা খোলা ফইজ্জে নাকি ন ফরে? জুর ফটো, জাক ফটো মারিবার সময় চেহারা খোলা ফরে নাকি ন ফরে? পাসপোর্ট বানাইবার সময়, আইডি কার্ড বানাইবার সময় চেহারা খোলা ফরে নাকি ন ফরে? ডাক্তার দেহাইবার সময় মুখর মাঝে দুখ ফাই দিলে চেহারা খোলা ফরিবো নাকি ন ফরিবো? এন্দিলা জরুরতন জাগা যুন আছে, ইনর মাঝে অনে খুলিত ফারিবান দে, বাদ বাকি বেলা জরুরত অনে চেহারা যিয়ান আছে ইয়ান ফর্দা। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লাহ হদ্দে, "ওয়ালা ইউবদিনা জিনাতাহুন্না।" ও ফর্দানশীন মা বোনাইন, অনর হঅরর সৌন্দর্য দেখি যদি মরদ ফোয়ায়ে মজা হাসিল গরি ফারেদ্দে অইলে, তুঁই মাইয়াফোয়াত্তুন হঅর যুন আছে ইনরেও ফুরুষ ফোয়াইন্দর চোগত্তুন নজরত্তুন হেফাজত গরা ফরিবো। চেহারা মানুষ অক্কলে দেখিলে হঅরর মিক্কে যদি নজর যাদ্দে অইলে, হঅরত্তুন হেফাজত ফরমা ফরিবো ফুরুষ ফোয়াইন্দর চেহারা। আর রাস্তাত্তুন আঁডি যাইবার সময় অনে বোরহা ফইজ্জন। বোরহা ফইজ্জন দে, বোরহা যদি টাইট ফিট অদ্দে অইলে, মরদ ফোয়াইন্দর নজর যাইবো নাকি ন যাইবো দে? বোরহার মাঝে যদি ফুতি দেহা যাদ্দে অইলে, মরদ ফোয়াইন্দর নজর যাইবো নাকি ন যাইবো দে? বোরহা ফইজ্জন দে, বোরহার মাঝে যদি বিদেশি সেন্ট মাইজ্জন দে অইলে, নজর যাইবো নাকি ন যাইবো দে? আমেরিকা সেন্ট মাইজ্জন দে অইলে, কক্সবাজারত্তু ঢাহাত্তু ইউনিভার্সিটিত্তু আনি সেন্ট মারি দিয়ন, দামি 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 সেন্ট মারি দিয়ন। যাইবার সময় খুশবু উডিবো নাকি ন উডিবো? মেকআপ যিন ডইল্লো, উডর মাঝে রং যিন দিয়ো, ইবা খুশবু জাতীয় রং, খুশবুওয়ালা মেকআপ, খুশবুওয়ালা তেল, খুশবুওয়ালা পাউডার। রাস্তাত্তুন আঁডি যাইবার সময় দোয়ানর মাঝে আছে, ইতারা বেগ্গুনর নাকর মাথাত যাইয়েরে তুত্তুরাইবো নাকি ন তুত্তুরাইবো? আবার বেগ্গুনে হইবো যে কি, দুন টিক্কা দামি আতর ইবা হনে দিয়েছে, সার দেখি রাস্তাত্তুন আঁডি যারগই দে হালা বুরা গাত দিয়ে হজন। এবার অনর খুশবুর হারনে মরদ ফোয়াইন্দর নজর অনর মিক্কে গিয়ে দে তল্লাই। আল্লাহর নবী হাদিসর মধ্যে ফরমার, "ওয়াল মারআতু ইযা ইস্তা'তারাত ফামাররাত বিল মাজলিসি ফাহিয়া কাযা ওয়া কাযা, ইয়ানি জানিয়া।" ও ফর্দানশীন মা বোনাইন, অনে মাইয়াফোয়া রাস্তাত্তুন আঁডি যাইবার সময় যে মাইয়াফোয়া খুশবু জাতীয় জিনিস ব্যবহার গরিবো, ইবা সনু অইলে অক, মেকআপ অইলে অক, পাউডার অইলে অক, সনাহার অইলে অক, তেল অইলে অক, সেন্ট অইলে অক, আতর অইলে অক, অনে যে হনো জিনিস গার মাঝে লাগাইয়েরে মাইয়াফোয়া রাস্তাত্তুন যদি আঁডি যাদ্দে অইলে, মরদ ফোয়াইন্দত্তুন খুশবু লাগিয়েরে, হানর মাঝে, নাকর মাঝে খুশবু ফোঁছিয়েরে, অনর মিক্কে চাই থাকিয়েরে যদি অনর সৌন্দর্য যিয়ান আছে ইয়ান কলবর মাঝে আনি, অনর বেফারে খারাপ ধারণা যদি কলবর মাঝে আইগিয়ে দে অইলে, আল্লাহর নবী ফরমার, "ফাহিয়া কাযা ওয়া কাযা, ইয়ানি জানিয়া।" এ মাইয়াফোয়া ইবা, যিবা সৌন্দর্য লাগাইয়েরে রাস্তাত্তুন আঁডি যার, ইবার সৌন্দর্যর হারনে মরদ ফোয়াইন্দত্তুন মন কেঁচা অই গিয়ে। আল্লাহর নবী ফরমাদ্দে, ও মাইয়াফোয়া, তোর নামও জেনাকুরি মাইয়াফোয়া। তুইও জেনাকুরি মাইয়াফোয়া, তুই নিজে ন চাইলেও তুই এন জিনিস ব্যবহার গইজ্জস যে মরদ ফোয়াইন্দর নজর যিয়ান আছে, জেনার নজরে তোর মিক্কে ফেলাই দিয়স। এতল্লাই ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনে বেলা জরুরত ঘরত্তুন বাইর অইলে, আঁই এদ্দে অনে বেলা জরুরত ঘরত্তুন বাইর অইদ্দে অইলে ইয়ান কবিরা গুনাহ, স্বামীর এতাআত গরন ছাড়া, স্বামীর এজাজত ছাড়া, স্বামীর অনুমতি ছাড়া ঘরত্তুন বাইর অইদ্দে অইলে, আঁই ঘরত্তুন বাইর অইবার ফরে ফরে আঁরে শয়তানে রাহাবারি গরে, নাউজুবিল্লাহ। আল্লাহর নবী হাদিসর মধ্যে ফরমান, আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা রেওয়ায়েত গরের, قال رسول الله صلى الله عليه وسلم، وفي رواية بأبي هريرة رضي الله تعالى عنه। এক এক সাহাবা এক এক বর্ণনায় এক এক সনদে রেওয়ায়েত গইজ্জে। আল্লাহর নবী হাদিসর মধ্যে ফরমার, المرأة عورة فإذا خرجت استشرفها الشيطان। মাইয়াফুয়ার চাইরো মিক্কা ফরদা। মাথা অইতে লই ঠেং ফইজ্জন্ত ফরদা। মাইয়াফুয়া ঘরত্তুন যেত্তে বাইর অইবো, শয়তান বলে এন খুশি অ। আজিয়া আঁই মাইয়াফুয়া ইবারে রাহাবারি গরি, যেইক্কা যাই ইক্কা লই যাই দিয়ুম। শয়তান যদি রাহাবার অইলে মেরা মোহতরম দোস্ত বুজুর্গ, শয়তানে অনরে এন এক্কান রাস্তা দেহাইবো, যে শয়তানে আল্লার সাথে ওয়াদা গইজ্জে, আল্লাহ, قال رب فأنظرني إلى يوم يبعثون، قال فإنك من المنظرين. আল্লার হাছে শয়তানে দরখাস্ত গইজ্জে, আল্লাহ, আঁরে তো কাফের হইয়েরে ফতোয়া দিয়ো, আঁরে তো ভালা মানুষর রাস্তাত্তুন বাইর গরি দিয়ো, ভালা জিন অলর রাস্তাত্তুন বাইর গরি দিয়ো। এহন আঁত্তুন তো আর হনো সাহারা নাই, আঁরে এক্কান সুযোগ গরি দঅ, মুসলমান ইনসান জাতির রগে রগে আঁড়ি আঁড়ি মানুষ অলরে কেনগরি অরে গুমরা বানাই ফাইজ্জুম, এ ক্ষমতাগান এক্কা আঁরে দঅ। শয়তানরে আল্লাহ তাআলা ক্ষমতা ইয়ান দি রাইক্কে ইমানদারর ইমানরে ফরীক্ষা গরিবল্লা, ইমানদারর জন্নতরে তাজা বানাইবল্লা, আঁই এদ্দে অনরে ধোঁকাবাজির মাঝে ফেলাইবল্লা শয়তানরে তরিকা ইয়ান দেহাই। ও মা বোনাইন অলে, অনে যেত্তে ঘরত্তুন আইল্লো, সুন্দর জাতীয় জিনিস ব্যবহার গরিয়রে, হালা বোরহা বাদ দিয়রে, রঙ্গিন বোরহা গার মাঝে দিয়রে, অনর সৌন্দর্য অনুযায়ী আরেকজনত্তু দেখিতে সুন্দর লাগে ফান, ডইল্লা বডইল্লা ফুতি লাগাইয়রে, ডইল্লা বডইল্লা লেখাওয়ালা বোরহা গাত দিয়রে, টাইট ফিট বোরহা গাত দিয়রে, জমিনর মাঝে আঁইট্টো লাইগ্গো। ও মাইয়াফুয়া, অনর হারনে শয়তানে এন পাওয়ারওয়ালা বনি গিয়ই। শয়তানে হদ্দে বলে, আঁই মাইয়াফুয়া ইবারে যেতক্ষণ ফইজ্জন্ত ঘরত ন গলে, ততক্ষণ ফইজ্জন্ত রাহাবারি গইজ্জুম। ও মা অলে, বুঝি থাকিলে হন, শয়তানে যদি অনরে রাহাবারি গরেদ্দে অইলে, শয়তানে অনরে জন্নতর রাস্তা দেহাইবো নাকি জাহান্নামর রাস্তা দেহাইবো? শয়তানর হাম অইলদে কিয়র রাস্তা দেহান? তে অনরে যদি শয়তানে রাহাবারি গরেদ্দে অইলে, বাফে রাহাবারি গরেদ্দে অইলে, সমস্ত গুনাত্তু বাঁচাইয়েরে অনর বাফে অনরে ঘরর মাঝে গলাই লই যাইবো নাকি ন যাইবো? আর যদি উগ্গুয়া যদি নতুন উগ্গুয়া যদি প্রেম গইজ্জন দে, মোবাইলর মাঝে হতা হইন দে, ইতারে যদি হন্তু ডাহাইরে যদি রাহাবার বানাই দে অইলে, ইতে তোঁয়ারে হইক্কা লই যাইবো? ইতে হইক্কা লই যাইবো? জাহান্নামর রাস্তা লই যাইবো। নেতা যদি খারাপ অইদ্দে অইলে, سآتيهم إلى بيت الخلاء، إذا كان الغراب دليل قوم، سآتيهم إلى بيت الخلاء. কওমর লিডার বলে হাউয়া অই ন ফারে। কওমর লিডার যদি হাউয়া অইদ্দে অইলে হাউয়ায় টানি টানিয়রে হঁচরা যেইক্কা আছে ইক্কা লই যাইবো। হাউয়ার হাম অইলদে টানিয়রে ঝাঁকত্তুন টানি লই যায়, মানুষ আছে যিয়ানত্তু টানি লই যায়, হঁচরা যিয়ত আছে ইয়ান লই যায়, হন। ইয়া লিডার যদি খারাপ অইদ্দে অইলে, তাইলে জিম্মাদার যদি খারাপ অইদ্দে অইলে, রাহাবার যদি খারাপ অইদ্দে অইলে, রাহাবার যদি আরো শয়তান অইদ্দে অইলে, অনরে টানিয়রে লেফটিনে গরান লই যাইবো। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, 4 নম্বর অইলদে মাইয়াফুয়া বেলা জরুরত ঘরত্তু কি ন অন যে? বাইর ন অন। বাইর অইয়ে মানি হদে এক্কা জানার গুন অয়, ইবা বাইর অই চঅ না। এহন আর উন তো বোরখা তোরখা বাদ দিয়েরে এঘরত্তু এঘরত যাদে বলে দুঁরিয়েরে, এঘরত্তু এঘরত সুপুত গরি এগুলো ফারা দোয়া। রাস্তাত্তু বেগ্গুন দেহা যা। আর হন্দিল্লা এক্কান জিনিস বারবার দেহা যাদে প্রায় জাগাত, এ জাগাত তো আইজো ন দেখি আলহামদুলিল্লাহ। বিভিন্ন জাগার মাঝে গুরা গুরা এক্কান এক্কান ফর্দা দিয়ে দরজার মাঝে, ফর্দাগান ফাতলা, লরে, এডে উগ্গুয়া মাইয়াফুয়া নেড়ি দেইক্কে আবার বান্ডাত। সয়া, গরম লাগেদ্দে, হডে নেড়ি দেইক্কে দে? বান্ডাত। বান্ডার মাঝে নেড়ি থাকনর মাইয়াফুয়াইন্দর জাগা মাইয়া বান্ডাত নাকি যে? মাইয়াফুয়া বান্ডার মাঝে নেড়ি থাক্কে দে ফ্যান উগ্গুয়া দিয়রে, ইয়ান কি বান্ডা ইয়ান মাইয়াফুয়ার জাগা নাকি যে? মাইয়াফুয়ার জাগা তো কামরার ভিতরে না। দুঃখর বিষয়, আফসোস লাগে দে। আকল হডে গিয়ে, ব্রেইন হডে গিয়ে, এলম হডে গিয়ে, শরীয়ত হডে গিয়ে? তুই মাইয়াফুয়া বান্ডার ভিতরে, বান্ডার মাঝে নেড়র দে, ফর্দার হরগান তো লরে। আর ইন্তু তো মানুষ অটোমেটিকলি আঁডা উডা গরে। মাইনষর চোগর উঅরে তো শয়তান আছে। শয়তানে তো হইক্কা ফর্দা লরের, হইক্কা ফর্দা ফাঁকা, ইক্কা যাইয়েরে দেহা দে। তো তুই মাইয়াফুয়া নেড়ি থাইক্কে তো তোর বেগ্গুন দেহা যাদ্দে, তোর শরীল দেহা যাদ্দে, তোর মাথা দেহা যাদ্দে। ইয়ান বেশি ডঁর কবিরা গুনা, কবিরা গুনা হাম অদ্দে মাইয়াফুয়া। এক্কান আফসোস ন লাগে, খুব শরম লাগে দে হতা। মাইয়াফুয়াইন কেন্দিল্লা বেহায়া বেফর্দা বনি যাগই। বান্ডার দুয়ারে কেন বড়ে, বান্ডার দুয়ারে কেন বইয়ে, বান্ডার দুয়ারে কেন নেড়ে, ফ্যানও ছাড়ি দিয়ে, ফর্দার হর লরে। এক্কান পুরো আফসোস ন লাগে? আঁর যেদুন মাইয়া মরতফুয়াইন্দে দেখের, ইক্কাত্তু যাদ্দে ইনে দেখের, ইক্কাত্তু আইদ্দে ইনে দেখের, বেগ্গুনে দেখের। উক্কান গায়রত থাকনর হতা, আফসোস থাকনর হতা। আল্লাহ যে ফর্দা দিয়ে অনরে, ফর্দা ইয়ান নষ্ট ন গইজ্জন। ফর্দা ইয়ান যদি নষ্ট গরন দে অইলে, এঁরাইয়া হাট্টলর কুয়াত যেন্দিল্লা দাম নাই, অনর দাম এন্দিল্লা যাইবি। হাট্টল বেশি মজা দেরি ফেলান, নূর মোহাম্মদর হাট্টল বলে বেশি মজা। মাইনষে বাজারত আনিবার ফোঁয়ারে ফোঁয়ারে লই ফেলাই দে। ইবা যদি হঅ মাইনষত্তু হাইতে হষ্ট অন, বউয়ে হদ্দে ফত্তিদিন কি তুঁই আসুল্লা লই যাইবা না, মাইনষরে হষ্ট কা দঅ। আজি এক্কা সুল্লা লই যঅ না। এন হইরে সুল্লা হাট্টল কুয়া লই বই থাকে দিলে মাছি বইবো না কি ন বইবো? কিনিবো না হনিক্কা এহন? কিয়া ইবার হামার শিল্লি কিয়া নন? হাট্টলর চামড়া সহ আনন। কিন্তু কিবা বেকুফ্ফা গরিয়রে হাট্টলর চামড়া খুলিয়রে কুয়াইন্নে দে তল্লা বুলিয়রে বেচা কিনা ন গরি আজিন্না গালা বাজে এন্দিলা, এন্দিলা ঘরত ফোঁসা গই ফরের। শুধু ইন ফোঁইস্যা দে ন, আবিশ্বর মাঝে তো এন্দিল, একালা এন্দিল হাট্টল কুয়াইন, যাবিশ্বর মাঝে লুতুই ফুগর দে মাছিয়ে ফোঁয়ারে কি। কিয়ল্লা যিবার হামাশিল্লা হাট্টলর হইল্লা থাকন, গুইজ্জা থাকন। কি অই গিয়ে তল্লা ইয়া? এঁরা ইয়া অই গিয়ে তল্লা। ইয়াও ফর্দানশীন মা বইনাইন অক্কল। অনরার ইজ্জত বেশি, কেন ইজ্জত বেশি? হদে এক্কান দলিল দে, ইজ্জত বেশি যে। কিয়ামতর মাঠর দিন জন্নতর মাঝে আল্লাহ মাইয়াফুয়াইনদরে হুরিন দিবো হইয়ে দে ন দে। ই হইল্লা যে, হুরিন। হুজুর হঅ না যে তবলিগি সাথী অল, ইন্তু ফানি হাইলে এডে হদ্দুর যার দেহা যাইবো হদ্দুর না? ইনরে হঅ দে হুরিন। ফানি ইবা হদ্দুর যার দে নলার ফাঁস ফইয্যন্ত দেহা যাইবো। যে মাইয়াফুয়াইনদর সম্পর্কে বর্ণনা, এক ফুড়া সেফও যদি সাগরর দরিয়ার মাঝে ফরেদ্দে অইলে, যে সাগরর ফানি নুন, লবণাক্ত নুন ফানি, এক্কেবারে এক ফুড়া সেফর বিনিময় ফুরা সাগরর ফানি বেগ্গুন মিঠা বনি যাইবো, হঅ দে সুবহানাল্লাহ। যে মাইয়াফুয়া যদি জন্নতর ভিতরত্তু যদি দুনিয়ার জমিনর মাঝে যদি এক্কা গরি নজর দে, দুনিয়ার জমিনর মাঝে আর আঁধার ন অইবো, রাইত ন বনিবো, রাইত দিন বেগ্গিন দিন অই যাইবো, সমান অই যাইবো, হঅ দে সুবহানাল্লাহ। তেন্দিলা সৌন্দর্য হুরিন দিবো হইয়ে দে, জন্নতর ভিতরে উগ্গুয়া নেককার মানুষর হ হাজার? 70,000। 70,000 হুরে ইন যদি দেদ্দে অইলে, দুনিয়ার মাইয়াফুয়া ইবার হনো দাম থাইবো না আর? হঅ না যে, আল্লাহর নবী ফরমাদ্দে, হদ্দে 70,000 হুরে ইন বেগ্গুনর দুনিয়ার মাঝে যে মাইয়াফুয়া জামাই বউ সুন্দর সাথে এহতেরামর সাথে জীবন হাডাইয়ে, জামাইর অবাধ্য ন অইয়ো, বেফর্দা গরি ন চলে, ফর্দার সাথে চইল্লে, মাইয়াফুয়া ইবারে 70,000 হুরে ইন বেগ্গুনর সর্দার বানাই দিবো, সুবহানাল্লাহ। এবার নেতায় যেন হন গরি হন অইবো? নেতায় যদি হয়, তোঁয়ারা বেগ্গিন ইক্কা যও, আঁর জামাই লই ঘুম যাইয়ুম, এন হইলে ইতারা ইক্কা যান ফরিবো? হঅ না যে, সর্দারে যেন হন গরি চলন ফরিবো, তইলে আল্লায় মাইয়াফুয়া, দুনিয়ার মাইয়াফুয়া ইবারে ইজ্জতওয়ালা বানায় নাকি ন বানায় যে? কেন ইজ্জতওয়ালা বানায়? হদ্দে শুধু এন্দিলা অইলে কেন অইবো? সর্দার অইলে অইবো না, হদুন তো পাওয়ার দেহা, সর্দার অইলে, নেতা অইলে পাওয়ার দেহা, ইক্কা যা, ইক্কা যা, এন হইবো। হনে এডি হনে অইলে চলিবো না, এইল্লা অইবো দে ন। সর্দার ইবা জন্নতর ভিতরে যোগ্যতা লইয়েরে সর্দারিয়ত দেহাইবো দে। যোগ্যতা লই সর্দারিয়ত দেহাইবো দে, মানি এলম যেদ্দুর আছে, ইদ্দুরর হাজ। সুন্দর যেদ্দুর, ইদ্দুরর হাজ। কেন সুন্দর অইবো? ইবার যোগ্যতা কেন অইবো? হদ্দে 70,000 হুরে ইন দিবো হইয়ে দে, ইনর সৌন্দর্য যদি এক ফাল্লাত দে, ইনর সৌন্দর্যর এক ফাল্লাত দেদ্দে অইলে, মাইয়াফুয়া ইবার সৌন্দর্যর যদি 70 ভাগ গরি এক ভাগ গরেদ্দে অইলেও, ইবার এক ভাগর সৌন্দর্য ন অইবো, হদ্দে সুবহানাল্লাহ। হালা অইলে কেন? জন্নতর ভিতরে হালা ন অইবো। লেং অইলে, এডে লেং নাই, আতুর, আতুর নাই, আন্ধা, আন্ধা নাই। ও দুনিয়ার জমিনর মধ্যে আতুর, আন্ধা, লেংড়া জীবন হাডাইতে লাইগ্যো। এক্কান খুশখবরি, আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, দুনিয়ার যেদুন আংড়া, লেংড়া, আতুর, মাজুর, আঁডি ফাইত্তো, ন ফাইত্তো, হালা, রাঙা, ধলা, সৌন্দর্য, অসৌন্দর্য, বেআক্কল, আকল, অভদ্র, ভদ্র, যিন আছে, ইন বেগ্গুন জন্নতর ভিতরে 33 বছর যিয়াত্তু লইয়েরে 40 বছরর ভিতরে তাজা যুবকী মাইয়াফুয়া মরতফুয়া, হনিক্কাত্তু হনর ডাহাত্তুন উনা ন থাকিবো। দুনিয়ার সৌন্দর্য ইনত্তুন আরো 70,000 গুণ সৌন্দর্য বাড়াইয়েরে আল্লায় জন্নতর সৌন্দর্য দিয়েরে ফাল্লা দিবো, সুবহানাল্লাহ। এডে বেদাত গিয়ে হদ্দে, হরিয়ার তলার নান হালা অইলেও জন্নতর ভিতরে কি থাকিতো ন? হালা থাকিতো ন। এডে চিন্তা গরিবার কি আছে? যিবা অনর বউরে দেখতে লাইগ্গেন এক্কা এক্কা হালা মিক্কা, অইন্য কিয়র বউর মিক্কা চক যাইতো, মাইয়াফুয়া কিন্তু ভালা আছিল। হুজুর, মাইয়াফুয়া ইবা তো আঁর ইবা এক্কা এক্কা হালা মিক্কা, ফরমা বরদার ঠিক আছে। জন্নতর ভিতরে হুরে ইন দিবো হদ্দে, ইন তো বেশি সুন্দর অইবো বুলি হর, ইন তো গরিলে ইন তো দেহা যার বুলি হর। আঁর ইবা তো এডে শরম লাগে না। আল্লায় ইবাত্তুন আরো হ হাজার গুণ সৌন্দর্য বাড়াই দিবো, 70,000 গুণ সৌন্দর্য আল্লাহ বাড়াই দিয়োরে, আল্লায় অনর বিবি ইবারে, যিবা স্বামীর এজাজত ছাড়া হনো জাগাত বাইর ন, স্বামীর এতাআত গইজ্জে, আল্লাহ মাইয়াফুয়া ইবারে এন্দিল্লা সৌন্দর্য বানাই দিবো, আলহামদুলিল্লাহ। হ কিসিমা মাইয়াফুয়াইন গিজিয়া? জি? চাইর কিসিম। 1 নম্বর, কুড়া দইয়া মাইয়াফুয়াইন। 2 নম্বর, বদজবানি মাইয়াফুয়াইন। 3 নম্বর, চুলর হেফাজত ন গরে দে মাইয়াফুয়াইন। 4 নম্বর, স্বামীর এজাজত ছাড়া বেলা জরুরত ঘরত্তু কিয় বাইর দে মাইয়াফুয়াইন। 5 নম্বরর মাঝে মেরে মুহতরম দোস্ত বুজুর্গ, ہر وقت موت مانگنے والی عورت। এই সমস্ত মাইয়াফুয়াইন্দে হতায় হতায় মরি যাইতাম বইয়া, জামাই ইবার আতর মাঝে গম ন লাগের, জামাই ইনর আতর মাঝে গম ন লাগের, ফুয়াইন ইনর আতর মাঝে গম ন লাগের, হঅর হরির হালত গম ন লাগের। হতায় হতায় কি চা? মওত চা। এইল্লা মাইয়াফুয়াইন আছে নাকি নাই? এব্বে ঘরে ঘরে আছে। এক্কা মরি যাইতাম মুই ভালা অইতিয়া। কিতাব অলে ফরমাদ্দে, হনো মানুষ যদি এন্দিলা মওত চাদ্দে অইলে মরি যাইমু ভালা অইতো ইয়ান হইলে, মানুষ ইবাত্তু হদে ইমান নষ্ট অই যাইবো, নাউজুবিল্লাহ। ধমক দিয়ে কিতাব অলে, কিয়া? আল্লাহ হদ্দে, إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت। অনে হত্তে মরিবা, হন জমিনত মরিবা, ইন অনে ন জানো। لا يستأخرون ساعة ولا يستقدمون। আল্লায় যেতক্ষণত হুকুম গইজ্জে, ইয়ার 1 সেকেন্ড আগেও ন অইবো, ফরেও ন অইবো। তইলে ইয়ান অইলদে আল্লার নেশাব, আল্লায় ঠিক গইজ্জে দে টাইম। ইয়ানর আগে তুঁই মওত মাগর মানি? তোঁয়াত্তু গম ন লাগে দে দুনিয়ার জমিনর মাঝে আল্লায় তোঁয়ারে হায়াত অলা দিয়ে। الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا। আল্লাত্তু যতদিন রাখি মনে হয় এতদিন রাখিবো তোঁয়ারে। যতদিন মা লই যাইতো মনে হয় এতদিন মা আল্লাহ লই যাইবো। আল্লার তকদির যেভাবে লেইখ্যে, এভাবে তোঁয়ারে লই যাইবো। তো তুঁই আল্লার হুকুমর বাইরে মওত মাগদ্দে, মূলত মওত ইবা মাইয়াফুয়া অইলেও, মরতফুয়া অইলেও, হার কিসিম্মা মানুষল্লা মওত মাগন্নান নাজায়েজ, হারাম। ইবা মরতফুয়া অইলেও মওত মাগি ন ফারে। কিন্তু মাইয়াফুয়াইন্দে এক্কা বেশি মাগে দে তল্লাই মাইয়াফুয়াইন্দর হতা আলাদা গরি হদ্দে। 5 নম্বরর মাঝে অইলে মওত মাগইয়া মাইয়াফুয়া। ও মুসলমানর মাইয়াফুয়াইন, মরতফুয়াইন অল, ফর্দানশীন মা বইনাইন অল। জামাইয়ে হষ্ট দেদ্দে গিরি মওত ন মাইগ্যো, জামাইয়ে হষ্ট দেদ্দে গিরি হষ্ট দিলেও, আসিয়ারে ফেরাউনে হষ্ট দিয়ে দে ইয়ার এক স্বামী অনরে হষ্ট ন দিবো। ফেরাউনে হষ্ট দিয়ে দে এন্দিলা হষ্ট, এক স্বামী ন অবো তুঁই। স্বামী এক্কা গরি বেতাইলে মনে হদ্দে তোঁয়াত্তুন, তোঁয়ারে এন্দিলা হষ্ট জীবনর মাঝে আর হনোদিন ন দে, ডঁর হষ্ট দি ফেলাইবো বুলি মনে গরো। যত হষ্ট দিবো দোক, হযরত আসিয়া ফেরাউনর আতত্তু হনো দাগি এনে যে? আচ্ছা, নবী অলরে যত হষ্ট দিয়ে, হযরত লূত আলাইহিস সালাতু ওয়াস সালামর বিবি বেশি নাফরমান মাইয়াফুয়া আছিল। আল্লার নবী হনো বিবি ইবার আতত্তু দাগি এনে হনো? ন দা। তে তোঁয়ারে যত হষ্ট দিবো দোক, মাইয়াফুয়াইন্দে জামাইরে যেন্দিলা হষ্ট দিবো দোক। লূত আলাইহিস সালাতু ওয়াস সালামর বিবি হষ্ট দিয়ে দে নবীরে, এন্দিলা এক স্বামী হষ্ট ফায় না অনে? মাইয়াফুয়ারে জামাই যেন্দিলা হষ্ট দিবো দোক। ফেরাউনে যে হষ্টগিন দিয়ে, ইনর ভাগ গইল্লে এক স্বামী হষ্ট তোঁয়ারে দিয়ে নে তোঁয়ার জামাই? ইন খেয়াল গরিবান। খেয়াল গরন দে অইলে কিতাব অলে ফরমাদ্দে, মাথার ইক্কা গরি খেয়াল রাখি, বউর হষ্ট ইনরে চাবাই ফেলাইয়ো। আল্লায়ে তোঁয়ারে নবী অলর ফোঁয়ারে হাশর গরিবো, আলহামদুলিল্লাহ। ও মাইয়াফুয়া, জামাইয়ে হষ্ট দেদ্দে দিন তুই বিবি আসিয়ার মিক্কা চাইয়েরে চাবাই ফেলাবি, এইল্লা হষ্ট আঁত্তুন আরো বেশি দিয়ে। আল্লাহ তাআলা তোঁয়ার সবরর বিনিময়ে তোঁয়ারে বিবি আসিয়ার ফোঁয়ারে হাশর গরিবো, আলহামদুলিল্লাহ। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, মওত মাগন্নান হারাম, মওত মাগনর এজাজত নাই, জায়েজ নাই। আল্লায় যেতক্ষণ লই যাইবো, এতক্ষণ তিয়ান আঁই রাজি। আল্লায় যতদিন দিয়ে এতদিন আঁই রাজি। আঁত্তুন দিনদারিয়ত বনিবল্লা, নেককারি বনিবল্লা যতদিন লাগে, আল্লায় আঁরে এতদিন দিয়ে। তো আঁই মাগির মানি, মওত মাগির মানি, আল্লায় দিয়ে দে জিনিস আঁত্তু ফছন্দ ন লাগে দে। আল্লার খিলকিয়তর তবদিল, আল্লায় ফয়দা গইজ্জে দে ইয়ানর লড়াচড়া গরিবল্লা মনে হদ্দে আঁত্তু, নাউজুবিল্লাহি মিন জালিক। এতল্লা হদ্দে এন্দিলা হতা জবানত্তু বাইর অইয়েরে আল্লার হাঁছে ইমান আইন্নো, এইল্লা হতা যেন আর জীবনত ন অয়। মেরা মুহতারাম দোস্ত বুজুর্গ, 5 নম্বরর মাঝে অইলদে জবান দ্বারা বারবার মওত মাগে দে মাইয়াফুয়া, ইবা গুনাগার মাইয়াফুয়া। 6 নম্বরর মাঝে অইলদে স্বামীর নাফরমান গরে দে মাইয়াফুয়া। স্বামীর নাফরমানি গরনর বহু ডইল্লা তরিকা আছে মেরা মুহতারাম দোস্ত বুজুর্গ। যে ফাঁচ কিসিম্মা বয়ান গরা গিয়ে, এ ফাঁচ কিসিম্মার হারনে স্বামীর নাফরমানি গরা যা। জামাইরে যদি কুঁড়া দেদ্দে অইলে স্বামীর নাফরমানি অইবো না নাকি ন অইবো? বদজবানি অদ্দে অইলে স্বামীর নাফরমানি অইবো না নাকি ন অইবো? আর চুল দেহাইয়েরে যদি আর উগ্গা ফুরুষ ফুয়াইন্দর মহব্বত কলবত ঢুকাদ্দে অইলে, নিজর জামাইর আজমত যিয়ান আছে ইয়ানরে নেলাই ফেলাদ্দে অইলে স্বামী গুস্সা অইবো না নাকি ন অইবো? স্বামীর নাফরমানি অইবো না নাকি ন অইবো? আর বেলা জরুরত ঘরত্তুন বাইর অইয়েরে জামাই আইয়েরে তোঁয়ারে ডাক মারিয়েরে আনা ফরেদ্দে অইলে, "ওডি তুই হডে গিয়স?" এন হদ্দে অইলে জামাইর নাফরমানি অইবো না নাকি ন অইবো? হতায় হতায় যদি জামাইর মুন্তো, অউরর মুন্তো, অউরির মুন্তো, ফুজ্জিয়াইন্দর মুন্তো, ফাইজ্জা আইজ্জার মুন্তো মওত চদ্দে অইলে জামাইর নাফরমানি অইবো না নাকি ন অইবো? 6 নম্বরর মাঝে অইলদে জামাইর নাফরমানি গরন। হইয়ে দে ফাঁচ কিসিম্মা ইন যদি হনো মাইয়াফুয়াইন্দর ভিতরে ফাআ যাদ্দে অইলে, মাইয়াফুয়া ইবা স্বামীর নাফরমানি গরে দে মাইয়াফুয়া। যে মাইয়াফুয়া স্বামীর নাফরমানি গরিবো, স্বামীর মনর মাঝে হষ্ট অইয়েরে স্বামী দুসরা এক্কান রাস্তা তোয়াইবো না নাকি ন তোয়াইবো? মাইয়াফুয়া যিবা এই সকিসিমর ভিতরে গলি জীবন হারাইবো, মাইয়াফুয়া ইবা একদিন না একদিন জেনার রাস্তা খুলিবো। এই জেনার রাস্তা যেত্তে আম অই যাইবো, মেরে মোহতরম দোস্ত বুজুর্গ, জেনার হারনে আল্লাহ তাআলা মুসলমানরে হনো জাগাত কামিয়াবি ন গরিবো। আঁই দনে কামিয়াবি হাসিল গরিবল্লা 2 নম্বর রাস্তা অইলদে জেনার গুনাত্তুন বাঁচি থাকন। সকিসিম হইদে, সকিসিম্মা মাইয়াফুয়াইন্দত্তুন জেনার আলামত ফা যাইবো। ঘরর ভিতরে হনো মাইয়াফুয়া সকিসিমর ভিতরে থাকে দে অইলে ঘর ইয়ানর মাঝে জেনা হামাহা, হামাহা থাকিবো, নাউজুবিল্লাহ। আঁই দনর ঘরর ভিতরে যদি ইন থাকে দে অইলে, ইনরে বন্ধ গরিয়েরে যদি জেনার গুনাত্তুন যদি সমাজরে ফরিষ্কার রাখি ফারি দে অইলে, মসজিদর ডান ঢাক, বাম ঢাক, উত্তর ঢাক, ফশ্চিম ঢাক, ফুব ঢাক, অনর ঘরর উত্তর ঢাক, ফশ্চিম ঢাক, ফুব ঢাক, চাইরো ঢাকত্তুন যদি এই সমস্ত গুনাগারী মাইয়াফুয়াইন থাকে দে অইলে, ইন যদি জামাইয়ে যদি লক্ষ্য গরি যদি খেয়াল গরি যদি গুনাত্তুন বাঁচাই রাখি দে অইলে, আঁই দনর ভবিষ্যৎ যিয়ান আছে, আল্লাহ তাআলা আঁরারে হামাহা হামাহা কামিয়াবির রাস্তা দেহাইবো, আলহামদুলিল্লাহ। হওয়ান গিয়ে যে? নয়, দুইয়ান গিয়ে দে। কামিয়াবির রাস্তা হওয়ান অইয়ে? তিন্নানত্তুন হওয়ান গিয়ে? এক্কান কি অইয়ে যে, আঁরা নিজর হালতরে আঁরা যতদিন ন ফাল্টাই, এতদিন আল্লাহ গাইর কওমরে কি ন দিবো? হালত ফাল্টাই ন দিবো। তইলে আঁরা যতদিন নিজর হালতরে আঁরা ফাল্টাই ন ফেলাই, যিবা যে গুনাত আছে, এ গুনাত্তুন ছুড়ি আই ন যাইগই, তইলে আল্লাহ আঁরারে হনোদিন কামিয়াবির রাস্তা দেহাই ন দিবো। আরেক্কান কামিয়াবির রাস্তা, যিয়ান আম ফাম গুনা কেম্ফর মাঝে সাপ্লাই অই গিয়ই, গুনা ইয়ানত্তু বাঁচি থাকা ফরিবো। গুনা ইয়ানত্তু বাঁচি থাকিবল্লা আঁরার মা বইনাইন অক্কলরে সকিসিম্মা গুনাত্তু কি রাখা ফরিবো যে? বাঁচাই রাখা ফরিবো। তইলে সকিসিম্মা গুনাত্তু বাঁচাই রাখি দে অইলে গুনাত্তুন, জেনার গুনাত্তু বাঁচি থাকিবো। জেনার গুনা ইয়ান যেহেতু আল্লাহ নারাজ অয় দে এন্দিলা গুনা, তইলে আল্লাহ নারাজ অয় দে এন্দিলা মারাত্মক ধরনর গুনা ইয়ানত্তু আঁরা বাঁচি থাকি দে অইলে আল্লাহ আঁরারে কামিয়াবির রাস্তা দেহাই দিবো, আলহামদুলিল্লাহ। হওয়ান গিয়ে যে? দুইয়ান। তিন্নান তো হওয়ান আছে? এক্কান ইয়ান অইলদে কি হইতারা না, মেরা মোহতরম দোস্ত বুজুর্গ। ও ফরদানশীন মা বইনাইন, দুনিয়ার জমিনর মাঝে যতদিন ফইজ্জন্ত অনে সময় হাডাইবা, আল্লায়ে বন্দা অলরে ফরজ এবাদত দিয়ে, ওয়াজিব এবাদত দিয়ে। হাদিসর মধ্যে সুন্নতি এবাদত আছে, ওয়াজিব এবাদত আছে, ফরজি এবাদত আছে। মেরা মোহতরম দোস্ত বুজুর্গ, যে হাম যেড়ে যাইবো যগই, আল গইল্লিও, জাল গইল্লিও, গুদা গইল্লিও, ফেরা গইল্লিও, ঘর বান্দিলিও, অফিস বান্দিলিও, রাস্তা বান্দিলিও, ফুজ্জি আইন্দল্লা আয় রোজগার গইল্লিও, হামাই গইল্লিও, আল্লাহ তাআলা হদুন ফরজ গরি দিয়ে দে এবাদত আছে, এর ভিতরে এক্কান ফরজ এবাদত আছে, ইয়ানর নাম অইলদে নামাজ। নাম অইলদে কি যে? নামাজ। বইল্লা বড়ইল্লা ফরজি এবাদত, রোজা আছে, জাকাত আছে, হজ আছে, ইন টাইম মতো, ইন কি মতো? টাইম মতো। আর নামাজ যিয়ান আছে ইয়ান ফত্তিদিন না। নামাজ যিয়ান আছে কি যে? ফত্তিদিন না। মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বইনাইন অল, অনেও মরত ফুয়াইন, মাইয়া ফুয়াইন, হাস গরি মাইয়া ফুয়াইন, মরত ফুয়াইন্দল্লা দামি এবাদত অইলদে আল আফজল, সবচাইতে বেশি আফজল এবাদত অইলদে আসসালাতু লিওয়াক্তিহা। হযরতে আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু আল্লাহর নবীর হাছে সুয়াল গইজ্জে, ইয়া রাসূলুল্লাহ, আইয়ুল আমালি আফদল? হন আমল্লান বেশি ফজিলতওয়ালা? আল্লাহর নবী ফরমাদ্দে, আসসালাতু লিওয়াক্তিহা। নমাজরে টাইম মতো ফরন, নমাজরে আউয়াল ওয়াক্তত ফরন। আউয়াল ওয়াক্ত মানি আঁই দনল্লাই হন্দিল্লা হইত ফারনে? হানাফি মাজহাবর দেশর মাঝে যেত্তে আজান দিবো মরত ফুয়াইন্দল্লা অজু বানাই, ঘরত্তুন অজু বানাই ফাইল্লে অজু বানাই, নইলে মসজিদত আই অজু বানাই, জামাতর সাথে নামাজ ফরন, ইয়ান অইলদে বেশি আফজল এবাদত। মাইয়া ফুয়াইন্দল্লাই, কিছু মাইয়া ফুয়াইন আছে সচেতন মহল মাইয়া ফুয়াইন, কিছু মাইয়া ফুয়াইন আছে গাইল্লা মাইয়া ফুয়াইন, আজান দিয়ে টাইম তো লম্বা আছে, ফরে ফরিয়ুম এন হদ্দে অইলে মাইয়া ফুয়াইবা আর নামাজ ফরিবল্লা বেশি সুযোগ ন ফা। আজান ফুননর ফরে ফরে যে মাইয়া ফুয়া নিজর হাজর বিয়াগ্গুনরে এক সাইডে গরি রাখি, যে মাইয়া ফুয়া আগে নামাজসান ফরিল, এ মাইয়া ফুয়াইবা আউয়াল ওয়াক্তর মাঝে ঠিক মতো টাইম মতো নামাজ ফরি ফেলায়, আলহামদুলিল্লাহ। মাইয়া ফুয়াইন্দল্লা যেহেতু জামাত নাই হানাফি মাজহাবর মাঝে, মাইয়া ফুয়াইন্দর ফইলা এবাদত, দামি এবাদত, আফজল এবাদত অইলদে আজান ফুননর ফরে ফরে অজু বানাইয়েরে ঘরর মাঝে নামাজর ব্যবস্থা গরন। ও ফর্দানশীন মা বইনাইন অল, এক্কান জিনিস মনত রাখিবা, জামাই যেন্দিল্লা জালেম অইবো গই, জামাই যেন্দিল্লা খারাপ অইবো গই, তুই মাইয়াফুয়ায়ে যদি আফজল এবাদত নামাজ যিয়ান আছে ইয়ানরে টাইম মতো ফরন দে অইলে, ঘুমত ন থাকি, এন্দিল্লা হামর মাঝে ফরি ন থাকি, নামাজসান যদি অনত্তুন ফরিষ্কার থাকে দে অইলে, আল্লাহর নবীর হাদিস অনুযায়ী আল্লাহ তাআলা অনর ঘরর মাঝে শান্তি নাজিল গরিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান অল, আজিয়া আঁরা ন গরিদ্দে হনো এবাদত নাই, কিন্তু এন এন কিছু সমাজ অক্কল আছে, সমস্ত এবাদত বেগ্গুন দেহা যা, চাঁদা গইত্তো যাইলে বেশি বেশি টিঁয়া দে, মানুষরে সদকা হায়রাত গরে, রমজানত চাইলে বেশি বেশি ইফতারি হাবা, মানুষরে ঘর বাঁধি দে, অসুস্থ মানুষরে চিকিৎসা গরিবল্লা ব্যবস্থা গরি দে, তালেবে এলম অল ফন্না ফরি ন ফারেদ্দে, কুর্তা সিলাই দে, মাদ্রাসার মাঝে যাইয়েরে খোরাক জমা দে ফোয়াইবাল্লা। কিন্তু মানুষ ইবা ঠিক মতো নামাজসান ফইত্তো ন আয়ে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, 3 নম্বর ইয়ান অইলদে বেশি বড় পয়েন্ট। আঁই এদ্দে অনত্তুন যে ফাঁচ ওয়াক্ত নামাজ আল্লাহ তাআলা ফরজ গরি দিয়ে, এ নামাজ যদি অসুবিধা অদ্দে অইলে অনর বাদ বাকি আমলনামা বেগ্গুন অসুবিধা। অনে যদি ফাঁচ ওয়াক্ত নামাজসান যদি আলত যাইলেও, গুদাত যাইলেও, ফেরত যাইলেও, জালত যাইলেও, মুরাত যাইলেও, যেডে যাইবা যঅ, মুসলমানর ফোয়া অইয়ে দে অইলে, শরীল যদি ফাক থাকে দে অইলে, অনে যিয়ত ফারন ইয়ত, الأرض طهور। জমিন যিয়ান আছে ইয়ান আল্লাহ তাআলা মুসলমানল্লাই ফাক বানাই দিয়ে, ফবিত্র বানাই দিয়ে, যে জমিনর মাঝে যিয়ত মনে হয়, ইয়র মাঝে অজু বানাইয়েরে নামাজ ফরি ফারিবা। ফারিম না ইনশাআল্লাহ? তাইলে 3 নম্বর এবাদত কি যে? নামাজ। 1 নম্বর কামিয়াবির রাস্তা, আঁরাত্তু আঁরার নিজর হালতরে কি গরি ফেলা ফরিবো? ফাল্লাই ফেলা ফরিবো। 2 নম্বর কি যে? ফরে গিয়ে? যে 2 নম্বরর মাঝে বেশি ডঁর গুনাত্তু বাঁচা ফরিবো। বর্তমান সময় যে বেশি ডঁর গুনা, আল্লাহ নারাজ অদ্দে গুনা, কিয়র গুনা যে? জেনার গুনা। জেনা হন্টু হন্টু অয়, হ কিসিমর মাইয়াফুয়াইন্তত্তু বুঝাই সে দিয়া। তাইলে 2 নম্বর মাঝে বেশি ডঁর গুনা যিয়ান সমাজত চলের, গুনা ইয়ানত্তু বাঁচা ফরিবো। 3 নম্বর মাঝে কি গরা ফরিবো যে? ফাঁচ ওয়াক্ত নামাজ জামাতর সাথে ফরা ফরিবো, অথবা জামাতর সাথে ফরি ন ফারিলেও ওয়াক্তর ভিতরে ফরা ফরিবো। ওয়াক্তর ভিতরে যদি ফরি ন ফারো তাইলে কাজা অইলে ফরি দিয়া ফরিবো, তখন ফরি ন যাইবা। উলামায়ে কেরাম অক্কল যিন কুর্তা গাত দিয়ে, ইতারা মসজিদত নামাজ ফরদ্দে দেহা ন যাইলেও, কিন্তু আলেম উলামায়ে কেরাম অক্কলর ভিতরে আল্লাহ এন এক্কান বরকত দিয়ে, ইতারা নামাজ কাজা অইলেও হনো হনো সময় ঘরর মাঝে যিয়ত ফারে ইয়র মাঝে নিজর কাজা নামাজ যিন আছে ইনরে টানিয়েরে ফরি দি যা। নামাজ থাকি ন দে নিজর জিন্দেগির মাঝে। কিন্তু আফসোসর বিষয়, আঁরা জোয়ান অল যারা আওয়াম আছি, হঁত্তে আঁত্তু ফুটবল খেলাইলাম দে, মুষর লড়াই চাইলাম দে, দৌড়াদৌড়ি খেলাইলাম দে, ডাং খেলাইলাম দে, ফাট ডাং খেলাইলাম দে, বল খেলাইলাম দে, হদুন নামাজ গিয়ই, মগরিবর ওয়াক্ত, আসরর ওয়াক্ত, যেতদিন বল খেলা আছিল, এতদিন হনোদিন ফরি ন ফারে। এ নামাজসিন হনিক্কা ফরি দিবল্লা তমন্না অদ্দে দিলর মাঝে আইন্নে দে আছে নিয়া? এ নামাজসিন থাই যার গই দে, অনেক দূর মরি যাইবা গই। এহন আর ফুজ্জি আইন দে, ফাইল্লে বাফর ইন্তুর, বাফ মরনর ফর বাফরত্তু আছে দে, ইন লইয়েরে দোয়ান দিবো দে সুন্দর গরিয়েরে।